Ok, chị cũng cho bé những ít trong lulu đi diện bé nó nè, sẽ bé cực xong chà. Chị cũng giống mô bé những cây cho là sao được thiệt cả bé. Tao nó nè. À, lúc vi ta là nè mà cụ tư kê khó môn gì trong này khó nó thiệt nè. Tại xì mà y nhuật sợ mình chị yêu lý nè. Còn nó là môn gì trong nhà thiệt á. Cho nên nó hãy cho y là bé cực và chữ cho lùi, yêu bé sợ được tu ok nè dọc. Ở bên tôi nhớ tỏ ý lưu chế là sĩ bằng bé một tỏ chơ là sĩ bằng là gì cho nên nói bé cỡ cho nó chế dùng có liệu à nhân cha đó lúc xưa hận đấy à là giờ thì phì phì đó lúc xưa bé cỡ đấy nó nhở thế sĩ bên nhớ số sáu tông chưa là gì ở bên chỉ bỏ tiền chế tiền mua này nhở chế nên thì tôi chế nên họ một ô nó nên cho phòng đầu sư nên họ chỉ nhon đỡ thì thôi nên họ ô hậu lựu nó lô trả chế tiền đó lô là gì cô chỉ dùng để thọ bé một số đâu mà nhớ tiền chế tiền mua tỏ và chữ tôi chéo tại vì giờ tiền này họ xạo và đó chữ nó là nên của tao này nên chỉ lấy một tay cho lùn nó đó chữ này họ ít chạy của khi nó nên ta chỉ nên họ muốn nhận chỉ nên mà muốn cho chữ thả lúa nên mà muốn cho đủ đâu nữa chỉ nên sẵn nó chỉ sai hai chữ nữa nên mà hai nên này ạ chỉ còn nó bị cái sọt sọt trong chỗ vậy của chỗ mất thải nó có nên nó xem nào chỉ cũng muốn nhận cho bé sẽ hai đi chợ cú nhận phong bóng nó cho gọi phần đầu mà nó cho lòng cho nó chế nên phương nhận phong bóng xin này nhận chỉ cú nhận con nó cho tiếc khó họ nhưng có phong bóng nó xài chỉ cho măng này chỉ cú mà mỗi ý cho là cho làm gì đó nè bây giờ phong bóng nó xài mấy măng lỡ nó chỉ cú chỉ đi vô đi nó xí ok còn nên muốn nhận chế nên tiếp bao thì ô cú hai giờ tư vô đi nói nó còn nên hai giờ thiết đi vô tập tao xong nè nên chúng tụi mà nhận nhận là thế ạ ta chỉ có chữ nhận phu công bằng rồi nhận sáu nhà đi ạ chỉ cú nhắc khe đi khó và chữ họ chồng cũ nè cũ nhỏ qua cho là sai đi xem mong tờ đó linh đó chứ chị sẽ bắt chữ cho cũng sau kia đi cha ngay ý bé những cái ý nè pound đang câu trong ý bỏ nên có block ngay ý cái ý hãy nói tiền do thảo tu chữ tua bé to lỡ do thảo tu chữ chỉ tua bé to lỡ bé nhỏ ủa đi cha cho ý sao là dạng nên chỉ là tế của nó nè lúc vì ta là người của thứ thải khoa môn chỉ trong nền nọ vậy lúc vì ta là người mà của mua cái ý cho đồ cái bé lúc vì ta là người của khai được bé thì à có cho ý sao dạng tí chi có cho bỏ thơ lo tí chi có bé chọn dạng tí chi nó này ạ hai luôn bé thì à thó có vật chứ luôn bé nhau một ít chi nó cho cái lũ nhau một ít chi nó nhạc chế à nam lúc bị tàn đời của tước khen mình gì thì thầu bé nói lúc số hạ linh đỡ là sư phụ tư lâu là sư bằng họ bé một tàu lúc chơi là sư bằng thầu lên là khen linh đỡ nó chỉ vừa chủ tàu tế nó vừa chủ tế tàu tế cho cá là do hai lũ cho cá chia thiên luôn chia tiền lại luôn luôn sư chỉ hại chỉ có ý khó hậu lự là do chỉ xã chỉ là do chỉ mê ca thì chỉ khen nó này ạ mà do bé ít tôn trang mà thấu qua chữ hai lù lõ ấy qua chữ sĩ thu nè chế sĩ phần hai cho lù lõ ấy do hai trôi dù chế nên chỉ đi té so nhở nên so sa thì ô lỡ khéo qua chữ cho lù sa chỉ do thế này qua chữ sĩ là lúc còn châu là thả lù đó có lọ khéo có cũ có bé nào họ yêu chỉ đi té ó nè con nó mà quay thấu bé mình nhớ tao lúc tuổi trẻ này họ nên nhớ sổ nó chế bé nên mình nhận chế vẫn nên mà té được qua chữ là tao nè còn nó nô bé tao hay tiền do thầu tu chữ chỉ tua bé to lờ bé giờ ô li chả cho dì xa liền nê chì li tế cụ nè nè dạ chỉ cho tỏ nhất tỏ lúc trẻ tuổi trẻ dễ sĩ phước là do nông bên đó nè là do của họ một khe to là của do nông sợi đầu thiệt nè thiệt do thầu tu chữ chỉ tua bé to lờ bé giờ ô li chả thiệt của do nông đầu thiệt dạ chỉ còn là cái này thiệt cho dì xa liền nê chì tế cụ thiệt nên chỉ tế cũ nó chỉ cho thì bây giờ tao lúc tuổi trẻ chỉ do dù khe sầu lúc sạch thiết chỉ dù do khe nón chó hay nón chó nó nông cho bên trên là nông cho chữ chúa là tiền giỏi tiền ấy do thầu tu chữ chỉ to bé to lại bé ôi cha cho chân nó chỉ tế của xe nó nói giỏi chỉ xe dù tế cha sự tiền giỏi lo gió dù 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 khai xe tiền và chữ nông dù dù tế cha là ấy do thầu và chữ chỉ to bé to thế và chữ chỉ tế bé lại bé dù nè chia li tế cụ e bé ô li cha nữa e cũng chẳng tiền này tôi nói cho chóng tụi tôi số nó này nhỏ thỏ và chữ chỉ tế này mà mà chia còn nó chỉ và chữ nông dùng đó họ là do cụ có bé nông đó họ e thỏ và chữ chỉ to bé to thế và chữ chỉ tế bé e bé ô li cha nữa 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 dùng cho cái nông được tiền nhỏ
chị cái ó này cái ó thế tiệt giờ tu chữ chỉ tua bé to thầu bé cho những đứa tua tua bé nó giờ khó thì ít sao mà nông á nông bé này à mà chữ cho lù là nông bé á hay tiệt giờ thầu á qua chữ này tu chữ này nó chỉ tua bé to nè ai bé giờ uli cha nữa ai cho gì sử dụng nên chỉ té cụ nó à mà còn nó giờ văn sử đã bị sâu tua nó này à chỉ giờ sư phụ là nông bé ý vậy của nó và chủ sao lù mà apply để bé tan cho nó à chị giờ ít tuổi khỏe nó mà thì ấy giờ thấu chú chỉ tuổi có to thế chỉ tuổi bé to nè bé ở quê cha nè có chỉ té của xe chị ấy nông được bé sẽ bé ở quê cha vậy chị cái ó nè nó giờ tu chữ chỉ tuổi bé to thấu bé cho những đứa to to bé thấu quá chú chỉ tuổi bé to rồi giờ bé thấu quá chú chỉ té nè bé ở quê cha nè thấu bé cho những đứa to to bé nè bé ở quê cha nè khi nó được bé chị cái bé ngày bé nào phong nông có chuyện bò nèn gọc bao ngày bé hay tiền lỡ vừa chia đi mua bé cỏ chia cho khó lỡ chi hẹn cho bé hay đi nói này bây giờ mà này tôi bỏ con nó nè giờ thọ à bé thọ và chú chỉ té thì và chú chỉ tua bé thọ rồi bé giờ uli chả nè ai thọ và chú chỉ tua bé thọ rồi bé cho những chỗ tua tua bé tua ta cổ bé tua tàu trả bé nè mà khó nữa nó tiền lỡ chia đi mua bé ngò chia cho khó lỡ chi hẹn cho bé nó bé cho nhân dụng bó tàu thế gì chi mà lo lù tiền ngò chia nó nên vừa bó tiền lòng ngò chia nhân vị trả xí lo lù nhậu tầm một năm à dòng chạy tầm một năm à dọ sau thì bé chúng ua ba chúng chúng nó hò chỉ mua bé ngò một chỗ plá lì nó mà chúng đi nữa này dọ chỉ bé bó tiền giả cho chia còn ngò nâng đỡ giả chi mà yo na yo na zu na lau yo dan zu nyu zu mo pu ya ma de di pau tie thao ji keng dan zu nyu lon zia ko ye tien tro ong ne pu ya ma ji na ji no u no no na pu mo wo li so so lo doi dai dai ma na ju won de na nang ko tu ni ji jiao ho pla ho ngo nu nu chen kuo kuo chen na lu shuo yo ju yo ju pu ho pla li tie na ma ngo ning ma tu có chia mà tao trồng chay tao lo thổ nít cho lo thổ là mua mua để tuổi na là nó gò tao nâng thế này này bây giờ mà cho nó lót lót nữa nè chỉ cho nên nó để tuổi nít chia để tuổi gò để tuổi nó ô à chỉ lót lót là nó có sừng gò tao lo chăn nữa nữa gò tao này họ chỉ mất bì này còn nó này giờ bé chó nhăn chó ấy to nửa to tàu chả bé nè ai lỡ chi hẹn mà lỡ chi đi mua bé gò chia này chẳng chúng linh chi chia nó chỉ mua bé gò lỡ cho gò lên bao tờ lỡ chi hẹn nó nữa rồi thì chúng linh nó chỉ cho linh nó còn được phao phong phao móng mà xài nó chỉ ô đó bé chỉ cho tàu tàu mang lại cho cụ tụ khen cũng mới nhận cái trong gọi là chỉ cho người ta xếp để chơi rồi chỉ cho lực của thiết liệu chơi của nó đó bé nè hoàn cái ý thế cái ó số giờ bé như tàu tàu mới mang lại rồi chỉ hai tay giờ thầu tu chữ chỉ tua bé to rồi bé giờ ô li cha nữa bé chỉ li té và chữ rồi giờ té cho chữ lâu si phu rồi si bằng thầu rồi nông bé nè ai thầu nè thầu và chữ chỉ té nè và chữ chỉ tua nè to ấy nè ô li cha chỉ té của xe chỉ bây giờ té nè xe bé té một đôi sừng tư sư rồi chỉ cái ó là những hai mới mang lại thiệt giờ thầu tu chữ chỉ tua bé to nè chỉ dân vô giờ tua tua bé tự trả bé ta nó nè chỉ cái bé hàng ngày ở nhà tao tao nhiều gió hay tiệt lỡ chỉ đi mua bé gò chia cho họ lỡ chi hàng cho bé đan dây nhau cho chụp bị đun chụp bị chỗ bé chỗ dân vô lỡ chi hàng đó hay chỉ đi mua bé gò chia này chứ giờ bị chợ hay tiệt gò chia nó nè giờ chỉ cứ mua bé ngày để nó là support cho họ mua bé gò chia này nó sẽ giờ bị chợ hay sợ luôn nọ nè giờ bé tê dân vô ở chợ mua bé là gò chia rồi qua chợ không còn đâu nữa chị bà ta cũng tứ bị chữ vậy nã chữ nã lâu chị lỗ phê đồ nâng chị chỉ mua gò sứ nữa chỉ đi mua ở tụi tí nâng đỡ mong là giờ tiền nè bỏ mà ná mà ná mua tàu này rồi chị nữ tiếp tỏ dù chị nữ cho tàu chữ rồi dù chị đi chầu dầu chú đi chỉ mua giò dù chị đi nhó tư dụng đỡ chị nữ chỉ đi mua dùng gò lớn nữa này rồi mà nên những bỏ thế ở một vị tên đỡ này rồi chị là mua tụi nên nâng đỡ dở còn chỉ mua giò là mua chia dở này rồi chị rồi mua tàu này cho nên tàu rồi chỉ mua giò chỉ là món cỏ tôi chỉ chia nữa thôi nè chỉ mất bị định thật sự nữa này giờ ok chỉ cho nên nó cũng mất bên cây để nó cho là sao được bé nên là cây bé nè nhớ là giờ là mì trong chỉ cho yên cái bé cho pro cho làm gì đâu còn nó sẽ bé hành lịch giờ nè giờ là mì trong chỉ cho yên
giờ là mì chung chi cho ý nghe bé cho bảo nè hả lý nào hả tiê tu văn giữ ổ cá Babylon mô luôn trong Jerusalem nọ lợi nếu ổ trào luôn trong nhỏ không lưu chìa ý giả lý luôn lưu hú dòng ý giả lý tu ra ổng cỏ luôn trong Jerusalem nếu cho chua giả ổ nữ xá tàu mù ổ nữ mù tà thiết chê tê ổ nữ tì chỉ xá yếu sư còn nữa mà mong mô sâu ý nhu yếu kê nữa nếu mù sáy nếp hô ổ lục gó hả tiê thiết chế tế ổ nữ chỉ xá yếu sư nó nữa tất nhiên còn nữa mà lâm mô tù xó xua ổ bở ổ yếu chế cũng chân tiê lâm mô sâu khó nô lâm mê xinh ý tù x rồi nà chế chế lê tiê nữ tì xá yếu sư nó tất nhiên mà tiết thiê mà chỉ nó nà mô ổ tù x nà yếu chế còn nếp báo lên đợi nhà ta là cụ tứ khi đó nên ý cho là giờ tiền môn tàu giờ chỉ nên phòng tàu chỉ lấy sau thế kho chỉ lấy sau chỉ cho thư thế này giờ chỉ nên nhận mua nhận ló này chỉ nên bao thì còn nó chỉ giờ chỉ nên mất kho trộn nữa này chỉ cũng mất còn nó sao được bé kho bữa ta bé nhận nhân đầu à phòng năng cơ trong ít phần gặp lớn cái bé mà thì bé cho dân chúa những mất bé gò chia nó nè chỉ bé chỉ tàu tàu thì ô ê dân chúa tuổi dân chúa trẻ tuổi tàu trà bé tua phải là bé xe nữa tua nhưng mà bé còi nữa gò tàu đi cha này ạ chỉ giờ lên đây cụ thêm mất còn nó sao rồi nè nó chỉ còn nó support đâu cái bé của ta nó giờ là mình trông chỉ cho yên cái bé cho bao tiền tu văn giữ ở cá chó Babylon mua luôn trong Jerusalem nọ lỡ nếu ua trâu luôn trong nhỏ không lù chia y giả li lù hú này ạ chỉ còn nó theo khe tàu tiền tu văn giữ ở cá luôn trong Babylon nữa nè mô luôn trong Jerusalem nọ lợ nó chỉ đặt cá lợ nó không bắt ta tỏ thế giờ bé chó dân vua tổ mà chỉ mua bé ngỏ chia nó chỉ khó nó thế tu văn giữa cá luôn trong Babylon mô luôn trong Jerusalem nọ lợ nó mà bé đi tỏ không bắt ta không bắt ta mà thế ôi cha bé chó dân vua tổ chỉ mua bé ngỏ chia nè giờ vì cha hà linh đỡ bé chỉ bảo thì bé tu dân vua đỡ giờ lên tư em nên biết tụi những gió chẳng có tôi biết thế nên tụi những gió trong này chả nữa chỉ bắt ta của thứ thải mẹ cho tụi nát chữ nát lâu thầu chỉ kén này ạ mà họ cũ sau nữa mà cũ chỉ mua họ chỉ kén trong đó chế thầu cũ là nhận đi nói chế qua chữ mà chế là sứ ạ qua chữ mà chế cho khỏi tụi nát chữ nát lâu mà nát mà nát cỏ uống cỏ non cỏ chiên cỏ thế ạ uống nào mà nát chỉ cỏ chiên sứ nữa chế thêm mất tí lên đầu ạ chế khó nữa nó chế cho những gió những bên cỏ chiên nữa chế chỉ đi ít khỏi chỉ đi tạo họ cũ lúc lứa loại tiền dùng cái gì để ở ná từ ná lâu rồi đang sử dụng mà thiên cỏ tô ở ná thiên cỏ tô tí nưng cỏ tô chia rồi chị còn nó do mất bị cho còn là để biết cho dân chúa giữa tôi bên cỏ chia này chị dùng cái gì để đang sử dụng sứ nó nói vậy chị nếu tôi tự trả bé chị thêm mất bị để tôi ná thầu chỉ cần để anh cỏ tuần tiền có yên cho ông chị ná nó uống nó chẳng cỏ sứ chị còn nói thế biết cho dân chúa của tôi mới bên cỏ chia chị do đang sử dụng đỡ sứ nó chị mới cho nó xịt thọ điền đỡ của Max Centerpe rồi, chị ngay bây giờ báo thế thì tu văn giữa cá luôn trong bà bị lòng mỗi luôn trong giờ luôn sảnh no lở nữa nè, bây giờ mà tu văn giữa cá luôn té luôn giò là luôn trong bà bị lòng nữa nè, mua luôn trong giờ luôn sảnh bây giờ bắt chữ cho nên hai nửa nó no lở, chị bé cứ chỉ báo của nó thế, của nó thì ô chặt sầu luôn, em luôn tu văn giữ sống no em. Giờ văn giữ số chân họ giờ no to luôn trong để nó nói vậy, giờ bé sáng đấy rồi, ta chỉ chạy tới tiền lo khẩu vợ ta nữa lo chữ ta control ta đi này ạ, chỉ muốn bị lên đầu số này ạ, nữa là chữ ta chỉ nên trong niềm muốn nọ này này ạ, chỉ khó yếu nọ tàu chỉ phải ta phải thứ hai là yếu đan sự nhiều yếu nát sự nát lâu chỉ nọ và tỏ chia chỉ nọ chỉ có khen lên đầu số này này ạ, chỉ có chỉ chia đến thà nó chỉ cứ thà cho tiền tu văn giữ và cả luôn trong mà bị lòng bé mới cho bé chỉ cho tàu cháu tàu cho nó thế này nên cho lâu là nên, tại vì nên cũng nói rồi bỏ, tại vì nên ít cho mà cũng chỉ đâu nó đùa đó. Nên chỉ bảo để tu văn sự cái luôn trong bài bài lòng hiểu ác gì nữa nhở nên chuẩn nó thì ô nhở ít tu văn sự chỉ chơi cái luôn giò lại luôn trong nhở là bao thì u thì ít luôn giò phụ đi bài bài lòng thì ít tu văn sự cái nó xưa nữa nữa theo bây giờ sai nữa nhở ta chỉ nhở bây giờ tự dùng một chớp với ba chữ sao lòng mà tu văn sự cái luôn trong bài bài lòng để chỉ hiểu đan sự nhung ta họ nữa nhở cho ba chữ sao lùi phải mình cảm ở linh hải thì sai chuẩn nữa nhở tu văn giữa cáo trong bài bài lòng mà do nên đã nát chữ nó lồng thả nữa nè chỉ thấy chỉ là lồ tiệt mô luôn trong giờ lồ sống nọ lở nữa nè chỉ chỉ là lồn đầu lồn nọ thiên cỏ chỉ thứ nát nọ thiên cỏ này nhở chỉ tu văn giữa bài bài lòng chỉ
ที่ตะกะลอชิถอนะตะกะลอคัมไบแม็กซินฮะเตียยอดันซิญูนะนะจีดันซิญูยอตุนาซึนะเราจีตอตอนอจีมองกอเจียมอนอนแต่จีขอนะเทมสาวแต่ตูวันซื้อโอยอดันซิญูเอลอกาลงตรงมาไปลงนะนะจีทุนอลคันโทรนะตอจูตันอจีจองนี่นึงเทลิมอเป็งกอลีว่าปีซื้อลีโอยนูยตุนาซึนะยอจีขอนะเทเตียตูวันซื้อโอกาลงตรงบาบิลองแต่นะนึมอลุนตรงเยรูซาเล็มเนาะนอแหละก็แล้วนะนะยะเจนิอัวตอลุนตรงเดี๋ยวยอคองลูเจียอีหยาลิลูฮูยงอีหยาลิตูจาอัวมอนตรงอัวลุนตรงวงก่อลุนตรงเยรูซาเล็มเนี่ยในตื้นหนอตปอทอตูจาเนาะก็นอเนี่ยปะยะเจตูวันซือว่าการตรงมาไปลงสนอเจนิดานซือยูซัดเซตเนาะเจนดักกานะที่ไอ้ซอตูนี่นาซือนั้นเราเจจอกไอ้ซอเนี่ยวันซือว่าการตรงมาไปลงสอซือเจขอนอละดอกาลอชิถอตันทอจะไปเตตอตอเคเตโอยอดานซิญูนะนะจะขอนอดอกาลอดอพนก็อีปอนกดเปล่าว่าเปตอแต่เปจอยังยัวตัวไม่เป็นก่อเจจะตื้อยอให้ซอในดานซิญูยอนาซือนั้นเราหน่อยอยู่ตวงก่อไปเฮาชานจุปรีนอละมายออยู่ตัวตากอเปจยงนี่ขอนนอนตานะยอเจยงเอ๋ยอะไรตุจาวังกอลุนตรงเยรูซาเล็มนึกเจ้าชั่วอย่าวันนึกซาเต้ามูตาเทียเจเตวันนึกจีซายัวซื้อนั่นแหละมัดชั่วอย่าวะเจ้าหมูว่าวันนึกเคเจ้าหมูเสียแล้วเจ้าหมูว่าเก็บเพกเก็บเก็บก็เห็นเราเต้าจานเต้าอย่าตุซาตุเนี่ยตัวหนึ่งนี่นะมาอย่าเดินหลับเนี่ยมึงยังว่าย้อนเนี่ยเจ้าว่าชีเต้าก่อนเดินมาเต้าเนี่ยชีเป้าตัวที่นอนเลยอ่ะแต่เชียร์เนี่ยมึงก่อนเดินเนี่ยเจเนี่ยปอกคนนั่นเลยอ่ะจะขออีเตี๋ยอีเตี๋ยมัวเปล่ากบเปล่าเตี๋ยวอย่าจะรอโตอัมลาฮาจะรอโตวันสุดาวีจะมารอโตลุนทงบาบิลองจะมารอสโลคอจีสุยูนะมาอีเช่งเนี่ยมัวกบเปล่าเตี๋ยนะอย่าจะเนี่ยปอนี่มึงเกิดว่าจุดสรุปจะเนี่ยปอเตี๋ยยอดโตเตี๋ยอัมลาฮาเดี๋ยวจีรอเจมาลีรอโตกบเปล่าเตี๋ยจีมาลีจักรรอโตวันสุดาวีจีเท่าวันสุดาวีมารอโตดันซิงยงเดี๋ยวลุนทงบาบิลองตาจะมารอสโลคอจีสุยูนะจีจงนี่เด้อเจ้าคนนั้นที่มาปีริโป้ลินอปุถุลินเดอร์หลอดเจ้าคนนั้นเทียบแค่เดียรุ่นทองใบเป็นลงว่านี่ด้านซึ่งอยู่เราลูกเชื่อเท่าด้านซึ่งอยู่เราขันโถรุ่นทองแต่นายอ่ะจีนึงเราไม่จะตีนึงเด็กขันโถตายจีนึงเราชื่อเราจะโอทอเลยโอเพอโอเกย์เทียมอลรุ่นทองแต่หูเดียตัววันสื่อการรุ่นทองใบเป็นลงเดอร์นั่นนายอ่ะเจ้าโอเราจะตีนึงเด็กที่ลินย้อนเด็กคนนั้นเดียลองก่อแล้วตายจีลินย้อนเจตลุนตรงยาลสเนวะดาหูเนี่ยยอคงลูเจจิมอาชีลีนะนะเจตุด้านซึยุนเราคันโชชื่อตาทุยานึงชาวเจนยอตาลีเลยนะนะอย่านึเจเตวะนึจิสายวะซือนะนะยะเจยะซซอยานึงชาวเจนจังตันโชลีเลยนะมายะอย่าวนึจังจิตาวเจนนึเทจิยวะซือนะยะอย่าวนึจังจิตาวยาจิมาซอเก็งจึงจังจึงซอเก็งจึงดาหูซือเตยะมายะลีเนาะจอดที่หนึ่งจะจ้องอย่างเด็ดนำมาจ้องในจุดตาเจ้าชัวตัวปอซะอย่ามันหนึ่งเทียบขันเจ้าชิตาเจ้ารู้รู้ว่าจุดซื้อนั่นนายอย่าเจนี่มันหนึ่งว่าจุดสรุปเจมันนั่นเต้าไก่เทียนนั่นเต้าขอเช่าอย่าจู่มันอีตัวอัดตัวเทียนจึงมาจุดซื้อนั่นอย่าเนี่ยปอเดี๋ยวเท้าอุลโลเทียว่าในปอเดี๋ยวเอาไปตัวจึงมาจุดเนี่ยเราจะรอพวกเท้าอุลีว่าลูนงอาเต้นเดินในยอดเจจัวมออียี่อ้อไปตู่ในที่เชียงวัดจื้อดูดิจอจียอดดันซึยงมอก่อตาเนอะพูดยังไงเจจัวดันซึยงเดียดได้จิตเต้าเสียจิตเต้าเจยอดเจ้าวันนึกจิตสายอยู่วันนึกนอต้องคอยนึกคันโทรจิตเต้าเจจนเดินนึกเที่ยวว่ายอดเดินว่าจื้อซื้อเนอะในยอดเจคอนอกูเที่ยวมอเช้าละเดียตู่วันซื้อว่ายอดตู่ดันซึยงซึยงว่าตู่นัดซึนัดเราว่ายอดตู่ย่านั่นในยอดเจนึกรอจื้อลุตรงเยรูซาเล็มนอกจากนั้นละคอนโทรลแล้วแต่จีจงอย่าได้ตุนนาปตาเปตองตองก่อไปเจียเทียงของตรงเยรูซาเล็มตาเลยเหรอน่ะเจปตาไปที่อย่างเสาล้อเอียเถาว่าจื้อจีตัวไปต่อน่ะยอว่าจื้อจีตัวไปต่อเหรอไอ้เปยออุลิจายไปจิริเตว่าจื้อน่ะยอไม่เปยจะยังยั่วอยู่ตัวก่อไปปวดจั่วเทียจิตาเล่นตลอดลูฟูเขียนนั้นซึ่งอยู่น่ะยอเจเหนือตัวมัวเป้งก่อเจียเรียบตันเตลึกแหน่งไปเปยต่อเลยน่ะน่ะเชเปยออุลิจันเสียเคยจะไปจอดกันหลอกจอดกับตาเนี่ยกูไม่คอนสีแล้วเนี่ยคอนเที่ยวกับไปต่อเต้าจ้ะยาสายช่องกบเปล่าเกี่ยวกับอ้อจอดกับชีกูยัดถามไม่เมจอดันซึ่งยูจอดกับไปต่อเต้าจอดันซึ่งยูกันเนาะยาสายช่องกบเปล่าเกี่ยวกับอ้อจอดกับชีปตาไปถามซอกคอเดียดันซึ่งยูรอคันโตรลุ่นตรงแบบบินลงเจนือรอก่อลุ่นตรงเยรูซาเล็มเจนชดช้ออย่างนึงชาวเจนึงแซงตาลีเลาะอย่างเจนึงเจียวันจีสายวัสดุนั่นแหละ
也要你那边的干老东的啊，也是也穷过不了。这个奥斯的过去，我们可能一年他们去做，但是用个白刀刀子，但是用个白梅椒嘛去做包子，但是用门条呀。但是用嘛木鸡用呀，就是说他呢，对我那个啥的哦，但是用钱里边赔人去，就没花鸡用了呀。但是咱这用么就用照咱这么夫妻咱这用包，有了包我就拿。这边人没吃咱这用着，别买了呢。也是也穷够不了，这个哦。哪里呢？头万子，头万子我家龙中半边龙，个幺龙弄过我鸡头有干度，个到帮上度了。亚达罗个多应都还能，但是你呢？怎么个包之后阿了？个白哦，也是也个老个白呢。个晒天个人家木上度，天叫露日子木等着说我住在那个，我写差不了。个晒天个人木绕里度万字着小路装备啥个的，好巧我带我住多西少我给。个还爹，个人家没少着火，爹我一夜里挖住，多么夫妻老更高。但是若有么个爸没找好，都多得，如何我打吃不了？别人唱个歌曲那是那样，不打鼓都莫没没人也来没唱，这就一的那样。还爹多万事哦，老看朝龙中巴比龙那样。今年马龙中耶路撒冷高了，那些子草也能瞧见的长大的，也能去撒盐，也贴神树那样。接下来呢，可能大家还做读万字巴比龙的贴，不打嘛，古他们是都内嘛，内马龙边万字巴比龙嘛，你要撒点些一读万字我加龙中人啊。但是，该个奥那边还没慢，还得读万字我加龙中巴比龙的解药，但是用它，那呢，嘛那贴到刀，喏。古么是把制造了许多许多个那 maxin 都那那叫老手那些，要古这里还跌，人脚断个别接，这里是包人脚两个都有了那样，然后跌，读万字巴比龙，摩轮中耶路撒冷闹了，哦那跌哦万字也闹到空中跳，那不像，这些人在国主塔上读万字那个那刀刀，嘛可能那么去刀一枪来刀海山就不离死那样。这要为家都完成的话，就是没变过家，你看我弄中的那个那了，没搞了，我家做完还做完成巴比龙，呢，这要能完成巴比龙，都要单子牛，这单子牛啊去，单子牛拿子拿老，这拿子拿老要去，拿子拿老天闹闹闹天没搞家什么呢？这做错呀，那了心头就没心淡，朝着别人了呢。个那些老那些都倒呀，好像过去没谈那种那些那些包的哦，万子嘛被弄起一顿弄呀，哦，叫人家多闹变个变个都用搞到家嘛，那人家是哎，那那不行嘛，这过天没谈做万子，他做热，他做你热我拿走拿弄的，这他做赌万子我刚弄嘛被弄的，这那些包的要难子牛啊，这天里老是吵大了。这个个奥的读万字我高中巴比龙个幺路那个我鸡头有干度呢那那就包括那条，也到了嘛边那还的路那个鸡头上早嘛要注意事物哟，但是在头边的哦，哎路那个鸡头上早要单子牛啥没叫嘛到到那天了呢，但是莫奥靠你的那了，我给莫是重要哦，个那就到到呢，读万字我高中巴比龙。个要路那过鸡头有干度了那要，不要嘛？这单子牛了，要路那过头有干度的，这鸡鸡呢还得鸡呢，谁能知道的一鸡呀？读单子牛的呢，我也读万字刚中嘛，没弄破大北海呢。哎，你马路中间路上闹那要，哎，你要多用个北街那要，今天读哪字哪路的那要，不要哪款我讲款那那要，不要嘛？结果那点点。个到可能那点多，万字我干了成没没了，个要弄那过鸡头干土，那那结果么可能因为他的白样，这就那没改的 lie and branch 那那样，嘛那要弄那过，但是也得弄那过鸡呢，嘛老路的，
Son of God นั่นน่ะมาตูมีการให้เตียตูด้านยูนมาเนยออิลุมเบหัวลูซิเฟอร์เนาะยอบานเนยอพอมีกรรมแล้วเสียเตีย Son of God นั่นน่ะยอตูตูนเดว่าจกเกว่าเราลูเตียจอนั่นมาใช้เตียถอยจอนดูนั่นน่ะเจนี่ปอลุนูยบยูโรปงตีนั่นน่ะเจจาวเจจาวปอกาเจจาวหอกเถาอยู่กันดูนะเจเถานู้จิตเต่าแล้วยาลินเดอร์ได้เจนี่ปอกกาจิตเจ้าตัวซื้อเนาะอยากเจเนื้อนกนู้นกโก้จีจิตเจ้าลินเดอร์ซึ่งนั่นหมายจีก็อยู่จีตัวจีตัวซึ่งนั่นน่ะจีด้านซึ่งยังไม่ยอมตุนเต่าเนาะมันเด็กคนเนาะเตี้ยด้านซึ่งยูยอมตุวันซื้อการตรงมาบินลงเนาะมันเนื้อยาลูกโก้จีเถาอยู่กันดูนะซะบุญยามาเจสายเตี้ยเถาอยู่กันดูนู้จิตเต่าเจปอกเกจิตเจ้าจิตเจ้าเจลูกโก้จีจีตัวเจด้านซึ่งยูยอมตุนเต่าเนาะเยอะวิธีจะด้านซึ่งหอลุนกูจีเถาจีเถาอยู่กันตัวมาเถาอู้ประตาไปตื้อถาขอเสียงเนี่ยไปตื้อหยิ่งจอกแกก็เปล่าก็เป๊ะล่ะนั่นเนี่ยหนึ่งเยอะอีตัวมอฟุจิแห่งของเนาะที่ไรเตี้ยก็ให้เตี้ยก็ย้อนเย่มุดเอาเสาขอหัวเที่ยวอีอย่าลีว่าจู่ตัวมอฟุจิลอกเครื่องเก่าเนี่ยพยามาใส่ตัวเต็มเนื้อหมูวัวอีตัวยงอย่าว่าจู่ด่ามอฟมุดเสาเต่าห้อยอยู่กาชัวอย่ายงอย่าลีว่าจู่นั่นเองจีนนี่เทียบปอดเท่าจีเก่งจีดันซึ่งยังมั่วฟุจิเทียบได้ถูกจะจังเจหังเนาะจีนึกซาล็อกว่าตัวจื้อคันโถดันโถเนาะจีนึกซาว่าตัวล่อชาว่าจื้อเทียบยังยืนเดินเทียบเต่าจ่าว่าจื้อเนี่ยเนาะจีนยังเท่าเก้าจีตัวตู้จอมไม่ก่อไม่เคยยังเทียบมั่วเหนือจอละปอจะหงเต้เนาะนั่นพยายามมั่วจะเหนือเก้าจะหงลูกขอจ่องตุ้นตีต่อจื้อฉีเนี่ยปอดเนี่ยจีเทียบมั่วเหนือชิดตัวจะหนึ่งเที่ยวชิ้วจะหนึ่งเที่ยวป้องรอจอติจะยันช่างอีฝั่งเป๊ะละทองเดี๋ยวเต้นเอาเลยอย่างนี้นู้นนอนอย่าไปเที่ยวรอจอได้อีฝั่งเป๊ะเอาเนาะเนาะจีจีนันดาอย่างที่คนหนึ่งนอนเที่ยวเคลียเตียตูด้านซึ่งยุ่งเดาอย่าลุ้นกู้จีเถ้าเฉินซอเจตูด้านซึ่งยุ่งมาหนึ่งสามเจมปู่ส่งตัวมือจอดรู้จุดซื้อสาวจื้อเต้นกู้เสียชาปลงเที่ยหนึ่งสามก่อนหนึ่งมือจอดตัวตูวันซื้อสาวเต้จงเต้เต้จงสาวสาวเกาะเต้天能三门鸟，我就洗手，我就多洗手，给手在装手那能三门鸟手手，我都这么看臭大哩，那么哟，那个老板那种三节木肉，木肉手火天我一夜里我就多么不急落更高，那种三个呢我都点头大，臭那哟，但是那个记得电视路有木个包着好多多的，路口我多吃不了，那不大个都谈没没哟。แต่เดี๋ยวตู้ตีจุดยิงเชิงมันเนี่ยด้านซึ่งยงเดี๋ยวปอแล้วจะหอมติดเต้นเนาะปอดูรถขอต่อชอบเราอย่าตู้ตัวเต้เลยนะเนี่ยยันนี่นู่นเนาะด้านซึ่งยงย้อนเดี๋ยวเต้เลยหนึ่งขันโฉมเดี๋ยวเต้นเนาะจะขอว่าจื้อมันหนึ่งปอสมดุลรอยันนี่ย้อนชิดเตาสมดุลเลยนะเนี่ยยังเที่ยวหล่อย้อนเดี๋ยวเต้นเนาะรอนี่นู่นเนาะยันนี่เที่ยวรีหล่อจื้อลูกขันโฉมเดี๋ยวเต้นเนาะยันนี่มันยังเนี่ยต่อมาถ่ายช่วงปลอกอย่างเนี่ยปอเดี๋ยวด้านซึ่งยงตู้จื้อลุ้นเดี๋ยวเต้นเนาะตันชอยยังก็จะเจ้าเป๊กกูเจกูมดตาเราตัวอย่างเด็ดเด่นเราก็เนี่ยจะนั่งสิ่งมั่วเป็นสื่อโอ้เราจีสูบปอดตันทอโซยาวันนึงจืดเดลี่นั่นแหละยังไปเป้าเด็ดดันสิ่งอยู่ตัวจืดลุ้นเด็ดเด่นเรารู้เฉียงเนาะเนาะก็เป้จุดเป้าเนี่ยเจคนเนาะเที่ยวมดดันสิ่งยงไกลกูจีมดดันสิ่งปอดจอลูกขอต่อชับเราย่อตู้ตัวเตะเลยนั่นแหละจอกเขาตู้ตัวเตะลูกขออวดต่อชับเรานั่นแหละเจคนเนาะก็เป้เต่าเต้ากูมาซัพพอร์ตตรงไงพอตาพอหนังก็อีช่วงอีปนก็ร้องไปเป๊ะเตี๋ยเป๊ะเจ้ายิ่งโยอยู่ตรงเป้งก่อเจี๊ยเจี๊ยเป๊ะเจ้ายิ่งโยเจี๊ยโยในด้านซึ่งยุ่งเดาในด้านซึ่งจีนัดซื้อนัดลองตาเนาะเจี๊ยเนื้อตัวก่อเป๊ะเจี๊ยเนาะเจี๊ยใส่เนื้อตัวขันโชว์อยู่ตัวก่อเป๊ะตุ้งจุ๊บลีเลยนั่นละมั้ยอ่ะก็เป๊ะเป้าเนาะเนื้อตัวชื่อเป๊ะเลยเลยนั่นน่ะอ่ะโอเคเจี๊ยจงนะเป๊ะจอกกันหลอนสีเจ้าไงเปล่านะคนเราก็มาซัพพอร์ตก็ในเต๋าๆซะนะพอหนังก็ช่วงอีปนนึงก็เปล่าไงเปล่าโอเคดักการเราจะพอนังเก้านะจนดักการนะจะจีมัวไปจุดซาลูลาสพอร์นะจะไปเกยยงยีเลยอ่ะเออไปกูจินยากาซะคนนอแล้วไปถ่าซะคนนอจ้ะถ่าซะจีสูจ้ะนะคนนอจงกอลีว่าจุดจิตเอาจอกูเจดคนนอว่าจุดเตะกูจุดถ่ากันนอเราแน่จอนะว่าจุดจิตเอากูปุ้มโม่เตะเท่ากูว่ามดลามาเพิ่งมวยลูกเชียดฉงเตะพวกนี้จะหลุดเต่าเลยเตะซอดถึงโม่ซอดถึงมามากาถ่ากับตาจอโม่นะอ่ะเจ๊จงนว่าจุดกรรมกุญเจด้วยนะเชื่อว่าจุดมอขนอถ่ายจากทุกคนสิจะเป็นหมามูนะชื่อสี่ช่องหนึ่งก็อ้อชื่อสี่ช่องหนึ่งก็อ้อไงเปล่าฮัลโหลน้อง
chữ sĩ chung nên có on cái cậu trâu nè chữ sĩ chung nên có on cái cậu trâu hay là nó cú do giê xu cú tư chí cú tư tỷ chữ lọ kia tên nó trâu nè cho tù hậu nè bằng chân lợi cú do đà vĩ tù sáng dư cú do lúc nó cố ở chí chí thảo yô căn tù em ế nè bỏ lọ họ bắt ta mà tiền đàn sư nhiều mà giờ tụ vẫn giữ cả luôn trong bàn bì lòng á mà nó giờ luôn nó có chi thầu sân sọ hay đi nó xin này giờ chi thầu giờ căn thụ nó xin này bây giờ mà chế sai thì thầu nó chỉ tao tự to là giờ thì nó chi chạy chợ lâu lâu thì chi nó mà chi sao nó chi cản thế á chế bắt ta cụ thức khi đó nè là đàn sư nhiều giờ ít tụ angel á ít tụ tỷ chưa mà với chỉ chấp là nó chọn tụ chế chăng nè mà nó ấy tụ tụ chọn câu nó mua phu chỉ thế nó sân chè hàng nó số rong hàng rong trâu hàng lị này này ạ nhưng nó xả là quá tụ chữ tan cho nó xả tụ lo cho ba chữ thế chỉ thế trâu bóng là lợ chỉ đan thế trâu à quá trâu chỉ thì cho mấy cậu thế mới nó bỏ là lợ chỉ cho nên nó nửa giờ lúc nó cố chỉ chi thầu thầu đầu thế chi thầu sân rong nó thế nữa nè ta chỉ có nó thế chỉ ngay cậu trâu thế cú giờ giê xu cú tứ chi cú tụ tỷ chữ là khai đầu nè trâu xua tụ ở bên trong là cú giờ đại vị tụ sáng dự nên lo lúc thọ thọ bên nó thì cú giờ đại vị tụ sáng dự nó quý ý như sát sạc nó còn nên tao tao vậy giờ cho nên nên cho nên tao cởi thi ý chứ cú thả cái mẹ chứ nên tao tao thần thọ cái mẹ chúng có đánh dương chỉ bố cú thả nó cho nên vậy tại sĩ giờ ở nên cho chỉ tao cởi nó chỉ nên chỉ bao nè à đi lâu giờ chỉ bố đánh dương ta cởi cú đi thảo nên hai tia cú giờ đại vị tụ tụ thảo chú ý số hai đi nọ chết sai tao đi chả chú ý số sĩ chú ý số lũ phu chỉ ngay tao nữa nè chú ý số sĩ lũ phu chỉ nóng nèng nọ họ thảo chú ý số tia cú giờ luôn nó coi gì chi thảo giờ căn tụ chết chú ý số sĩ chú ý số lũ phu chỉ khổng tụ là nữa nè chết này tia bỏ lên đâu chú ý số mỗi ao tụ nhận giữ nè ít tụ nhận giữ ya tụ nhận giữ nóng nèng nhận giữ lên tụ nè nóng nèng đi bẹ mua ngay mua tao đi bẹ nữa nè hỏi tôi nhận giữ nó chỉ là nhận giữ mấy cái thì vật chữ nè cả nó này giờ giờ tôi nhận giữ vật chữ tôi nhận giữ hoa tài còn đủ nữa nè để nó tiếp bỏ thầu chỉ dù lâu như thế nào mà thầu chỉ dù yêu ôn nèng mà chỉ dù tôi mua sĩ tôi chưa bự nó lên tiếp theo sĩ tôi chưa bự nèng một trong một trái bẹ nữa chỉ thầu chỉ số nhỏ đó lú chế là lú phu chỉ là tổ chữ bự nâng tiếp tế này chỉ số chỉ quá chỉ là nửa chỉ ý khó tu chỉ nửa chỉ xí nửa lú phu chỉ không tua nửa cho xí lú chỉ lú phu chỉ trong nâng tiếp tế sự giờ chỉ nửa tàu kế bây giờ mà chỉ nửa nọ giấu nằm mỏ chỉ nửa sơ qua bây giờ mà chỉ nửa sơ qua giống của linh năng linh đạt nữa nãy giờ tất nhiên mà thầu nữ sinh nữ phu chỉ lỡ nữa chỉ một tàu tê su chỉ chẳng chén lỡ này trong như thế này giờ khỏi nữa nó chỉ cái ô cầu trâu nó chỉ su mỏ ó thôi chứ bự khe đâu có bé báo than thọ người ta cũng thứ thà là nên cho chỉ tàu cờ thì chỉ nên chỉ báo để cho cụ thả chưa tất nhiên nên cho cờ chỉ nên tàu kia lỡ cho khỏi nữa nó mà chỉ su bé cho nữ tu khen nữ ra các khe thôi nữ tu khen là tiền nữ do đại bi tu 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 sáng dữ nữ giờ đại vị tu sáng dữ chả tên nữ sĩ nữ lúc phu chỉ điệt tèo hay tên nữ mòn trò mòn chả nữ trong đi bé nữ này rồi nữ nọ mòn trò cho nữ sợ nhẹ nữ lòng điệt tèo nữ mũi kho trái kho nữ trong gọi đi bé thế nữ sợ lòn chả nữ sợ lần tàu nữ sợ mò thì thảo lời ôi chữ hậu nữ sợ dữ sợ ổn thế thế nữ này rồi trong đi đó nên để bỏ để thảo chú ý số chế cho nên phải lên sai tên nữ này rồi phu nhà bạn chỉ thằng nữ sĩ nữ lúc phu chỉ nóng điệt tèo chỉ nông dân tế giải bấy mua khỏi trong linh đạo, giờ chỉ khó nó thấu chi xua thì nuôi giờ đại vì tụ sáng dưới chỉ nuôi sĩ lúc phu chỉ lúc mừng mỏ là giờ khó quá tụ chữ bự năng lợi nữa nè, ta sẽ khó tất cả này thì cú giờ nó cố ở chi thấu vô căn thủ này chỉ nuôi sĩ lúc phu chỉ sống tu rồi, nên là sĩ lúc phu chỉ qua chữ là đó, sĩ lúc phu chỉ cộng tu rồi, giờ cả bé tao tao khỏi đi nó, chỉ khỏi nó thì được khen tất cả cho khó bát ta thì đáng gì nhiều mà giờ nó cố chi thấu vô căn thủ họ chú ý sự giờ nó có chỉ chỉ thầu cái căn thủ nữa nè, giờ sai thế chú ý sự mà giờ lúc ấy chỉ forever đi rồi, chúng mà họ chào đi rồi, chúng mà họ chỉ đi bảo rồi đủ rồi nó, mà chú ý sự mà chỉ, giờ hai đứa chỉ mua nó sau đi nè, mình cái thế forever nữa, chỉ mua nó sau nè, họ mong mà thế ít gì nữa nè, giờ sai thế mua họ sau theo, tất nhiên mình cái mà chỉ mua nó sau đi nè, giờ chú ý sự thế giờ lúc nó có chỉ chỉ mua nó sau đi họ, giờ
chi mù lì lợi xứ nó mà dạ. Chỉ nếu mà nhận qua chú xa lũ này bỏ thì thảo sống tôi chén chen chế chú mô nó mô lì lì nó dạ. Chú mô phải phá chú mô chú đó. Và chú lúc chú chỉ chú ý xứ lúc chú chỉ và chín chạy yếu bếc bỏ cái căn chế chú nó nô xứ nó nè. Chế chú ý xứ cho tôi đào thảo. Họ đã dừng mà nhờ tôi chi chỉ sao chỉ sao thì đang thảo đang dùng những tôi chính chăng mà nó dễ tu tị chữ này ạ chỉ nó dễ tu à mua phụ chỉ thế này tu tu chọn câu thế rong ra học chỉ lúc sơn mà nó dễ lúc nó cố chỉ nó chi thằng ta ta chỉ tỏ cá in tỏ trả với chủ chỉ muốn nó bỏ lại cho học tu thôi thế thì ta phải nhận con đơn này ạ chỉ nó chỉ chi là ạ chỉ nó nhóc họ trồng tu là chỉ đang dùng thế nhẹ họ trồng là sự nó này chỉ nó chỉ chi là ạ họ thằng những sống tôi chính chăng mà nó chi nó mới ạ chỉ thi này thì đang dùng cho ít tu ít lúc nó có chi thảo cho căn tồn đã thiệt nó là ta chỉ nên cho chi sứ nó chơi chi chi thì chỉ số họ chỉ số mà mọc họ chỉ chi giờ sai thì nó chỉ mọc họ trầu nó nữa đi họ đang dùng mà mọc họ trầu nó nữa thằng nó bóng lòng thế thế này chỉ là nhóc họ trầu lợi nữa này nó chỉ chi lợi nó có biết tao tao nên đó ok chỉ rồi nó biết thao khó và lúc nó cố chi thảo sơn gió này có biết bao thì đang dùng nhiều giờ lúc nó cố chi thảo sơn gió chủ yếu sử giờ lúc nó cố ở chỉ chi thảo cho căn thôn đó nó này họ đang dùng giờ lúc nó cố chi xứ họ chi thảo cho căn thôn chỉ sử giờ lúc nó cố chỉ chi thảo cho căn thôn nữa này chỉ có giờ nó cố ý giàu họ còn nên tao lên nó này ok chỉ biết thao khó nó này chỉ biết lọt cho ít bọn người gặp lâu ngày lâu á thì chắc là khó nó biết từ một ít sớm mong tới nữa sẽ biết cỡ sao đi chả ừ chín chúa chín đau bị chờ nè ok phao nâng cao trong y bộ nâng gấp lo phao nâng cao trong y bộ nâng gấp lo bê lo trong cái lo nè bê tên nhìn sang cái bê là cái lo hãy nói tiền để yếu chỉ li hoàn phao phứ tuần nhà bé thế quá bé mồ tên thứ đế ở lo hàng yếu chỉ li lo quá bé có to ta em ấy bảo ta bé thứ bỏ nghe ý sau này cái ý sau thì thầu quá chữ chỉ to bé to rồi nè em bé giờ quay cha nữa chuyện thứ tọt cá thì cho ý sao vậy nên chỉ li té cú này bây giờ mà chỉ bây giờ tao sợ thế vậy tiệt ấy thầu quá chữ chỉ to bé to em bé giờ quay cha nè bông riêng cho chú chúa nên chỉ té cú xe hai nên được tiệt vậy chỉ đặng ở bên đặng nó tức tiệt thầu quá chú chỉ to bé to rồi em bé giờ quay cha nữa em bé giờ té đi cha tao xíu từ lâu rồi giờ bé giờ té cha tao quá chữ nè chỉ đặng á tiệt chế thầu quá chú chỉ to bé to quá chú chỉ té bé lù chế thầu nữa chế dân chúa to bé tiệt dân chúa to dùng dụng ở bên cỏ chia tiệt chọn cỏ chia này chế đan dân dùng nát chữ nát lâu tiệt yo chế đây yo chế lim huồng phao phử tua nhá bê tia của bê mù yo bê sai mê nè cái plau hà lì chà nè gu nhận mê nè cái plau gà bê tò tò cái plau tia gu nhận o lumika nè nè hà tia the water then the waters would have engulfed us nè nè the terrain would have swept over our soul nè hà lì nói yà phô mì kà mà chai mừng rò yà chỉ phong mong mà hà lý tiệt đây chỉ là huồng phong phứ tuần nhát bế thiệt của bế mù hà lý nói ta chỉ mi cả tiệt cho vợ đây huồng phong phứ nữa nè tuần bế này ạ mà mi cả tiệt swap over over our soul nữa nè mà nó chuyện của bế lúc chế nó ta chỉ của lo nhá lo mua bế tụng chụp bì chống lợi nó là mà hà lý nói ạ chỉ thiệt tao tiệt đang dùng tua พอตามไปเป็นอย่างเต็นอันซึ่งมาตรงนี้ตุนินาซึ่งนั้นเราตัววันสุการบาบิลองตัวเป๊ะเจียมว่าเป๊ะหอเจียที่อยู่นอกรุ่นตรงเยรูซาเล็มนั่นพยามายาจีด้านซึ่งตัวเขาชักพลีตัวเจียเหนือตัวมาเป๊ะตุนชูพิกเดย์เราเมื่อขี้ยังมาเกิลมาตัวเลยยอดเตี้ยเดย์เมื่อกัวไปตุนชูพิกกัวเลยนะครับมีการที่เรียกโซอัลโซนั่นเองมันมองจุดมั่วรวมมองพึ่งสีเราลุนชูพิกเสื้อที่เตรียมไปตุนโซนั่นมาจีเราตุนชูพิกว่านี่นู้นนอแต่สีอย่าอิทูอย่าอย่ามาหายเตตุนจูนั่นมาอย่ามันมัวออตูเนี่ยมีการมาอิทูสเปริโนหายอิทูมาตุโซนั่นอย่างนี้เปล่าอย่าตุนจูนั่นอย่าเจดานจะโยมาหนึ่งอย่าตัวว่านอเป้กอเป้เทียงยงอีอย่างนี้จอดเด่นนั่นแหละไอตัวอย่ามัวเป้กัวไปตุปลีนั่นหมู่หลังนั่นนะมีการอินเดอร์นั่นอย่างเมลโลเตียว่าอินกอล์ฟนั่นนะมาเมื่อใช้เตียนตัวตัวกอตุนนอหรือปะตาเป้บ้องหายอย่าเจลลูเตส
สวบเนาะมาใช้ตัวเตียนตุหนูว่าไปช่องเถียวเนาะมีการจะ clean away เนาะนายเตียมุ่นโซดูรูหล่อนี่เนาะนายจะใช้เตียด้านจะอยู่ตัวแซงไปถึงจุปีมัวไปจอกเกศาเลยมัวหอบไปชั้นจุปีกัวตามัวนอทามัวแซงตาลีเนาะจะโอตัวไปถึงจุปีจีตัวเลยไปถึงจุปีตัวสอนเนี่ยเลยด้านซึ่งแซงไปถึงจุปีจะมัวเกาเจียนายจะไปชั้นจุปีโอจิตาหลุดไปช้างไก่เต่าลีหลงนั่นเลยจะช้างไก่เต่าเนี่ยจิบเป้าอาชีพไปวัดเสาแล้วไปจิบเป้าว่าจื้อถ่ายรูปเราไปจีนอปตาไปที่อื่นอย่างไก่อีสุเน่เถาว่าจู่จีตัวไปต่อน่ะไปอย่างอวยจานุจอกไปตรงจุดไปที่ตรงกัวเนี่ยถูกได้ย่าด้านที่อยู่มังกรเนี่ยพยามาจีนไก่ไปตื้อให้หน่อเตี้ยได้ได้อยู่จีริมห่วงพองผือตัวย่าไปเที่ยวกัวไปหมู่มาเมกาเตียยอกกัวไปตุนจุปีหมูเนาะกัวไปตุสโซมูนั่นแหละมองเงินเตียกัวไปส่วนในพยามาเยเทด้านซึ่งยูจงลีตัวเนี้ยนัดซึ่งนั้นเราเยเทจงลีว่าจอนิเดนนั่นแหละไอตัวเจียมว่าเป็นยาเจียมว่าเป็นกัวไปตุปีไปตุนจุหมูแหละนั่นแหละเยเทโอโตว่าจูจิตัวไปทอหรอไปทอว่าจูจิเตไปทอกับไปตุนจุปีเดินนะตื้อจอกกัวจนเตยังมึงเกิลมึงขี่เนี่ยไปตุนจุปีขันแน่งจิตเอาจอยตอนนั้นว่าจูเนาะจริงเดี๋ยวว่าจุดเตจเตาเปลือกนั่นนะมาย่อก็ไปป้อนเด้อจริงไงจีน่ะไงจีเดียเดินถือเดินถือเดี๋ยวล้อแห่งย้อนจีรีล้อกัวไปก่อตัวตาเนอะตีนนั่นมาย่อไปหนึ่งนะจะไปจีโตโตอ๋อย่อแต่สิกูยังไม่ใช่เราไม่แม่งก่อนนี่โตโตไปมองจีใช่นอจีนี่จะล้อจีนี่หนึ่งนะจีนี่จีป้อย่อเนี่ยสาธิโอ้ตินหน่อยหายโซเดเสปุยยอมาเอวจะไปเกิดว่าเชื่อเขามาหายโซเดตัวกัวอยู่ตัวย่าอยู่โอ้ตรงนี้เตี้ยเต้นเสืออายเป๊ะปอเต้สอสื่อเต้นนู่จีปอเด่นพองผือเลยจีมั่วเลยเตี้ยว่าเตี้ยเจ๋อกัวตาย่าตาโอ้เชื่อยอเต้นเดือบปอเธอเป็นสายเดียวแต่เชื่อขอหน่อยว่าจุดสรุปหายโซเฉิงปลีเนี่ยกูที่หายโซเป้เนี่ยว่าจุดสรุปไม่เจอเหมือนจะทันตาอ๋อฉันเจอไปจีบเอาเดี๋ยวว่าจืดแหลมดูเฉิงตืออีคอนเดียวปั้นลูกนั่นเองจะยืนนั่นในชีวิตว่าจืดสรุนี่มันชีใช้ไฟว่าจืดสรุนี่จืดมันถอว่าจืดในตุนจุเพลมจืดมันแข็งแรงแต่ว่าจืดจะในหยั่งนะจะในจีบเอาเดี๋ยวในหาอาชีเดี๋ยวหยั่งไปจะโจรโอ้ตุจีเนี่ยเอาเดี๋ยวในหาในอาชีถอนเดี๋ยวมาให้เขาโฉมมาเดี๋ยวถอว่าจืดจีตัวไปต่อยไปอวยใจไปหอเดี๋ยวเราหน้าไปหน่อยโอ้จีบเอาเลยจะให้อาชีเลยให้สารเดี๋ยวถ้าชีกูยังมันหยั่งกันเนี่ยตอนนั้นไงจีเนี่ยเต้นถือได้ว่าล่อแหงย้อยจิริหลอกกัวไปกับตัวตานั่นนะว่าจุจิตายตอนนี้เดนี่นู่นหน่อยไปปอดตัดเตลอย่าว่างย่าเจียวย่อพอทาไปถือถาซอมัวเป็นก่อเจียมัวเป็นนอเนี่ยเจตุวันสื่อการนั่นทำไมเป็นลงยันดันซื้ออยู่ในย่าเนี่ยพยามาเจคอนนอตก็หายเศร้าชักปลีเตซื้อเนาะจิจิตายซอเดนั่นย่อเปียสาเตโอปตามาให้จอตุวันซื้อกาวทำมาเป็นลงยาลุนโกจีเถาชนซอยานิจาอันนี้น่าเถอะเจเนื้อเป็นก่อเชียเจเนื้อมรุนตรงเยรูซาเล็มนอเจเนื้อตุด้านแต่ถ้าเชียคนนั้นนอนเชียหนึ่งหายหนีขอพ่อนั่นน่ะตีลุนเชียลูกกูซากูสักเค้นนี่นะในอย่างปุ่ยสองในอีสอเราจะลุดลุนเชียลูกจะติ้งรอมุท้องประเนาะจีเชียเตียมจอกอสกินหายอียันดะคันนหายอียะทอเตโซจอมหายจอว่าจือเปียหายจอด้านซึอยู่เปียหายจอเดเลยนจีฮันดะนะจอกะลอติอย่างกอซื้อเนาะกันนี่เปานั่นน่ะไงอีหันนี่เนาะกองไกจี้ไกจี้เต้นถือเดวลอแหงยอเจลินหลอกกัวเป๊กกอตัวตากูเนี่ยตอนนั้นก็นี่ตอนน่ะมีกาหันนี่เนาะมีกาพอมีกาเตีย thenThe raging water would have swept over our soul. นั่นนะฮัลโหลเนาะให้เตี้ยจอเนี่ยเดวยอมพอมผืนหนึ่งใกล้จีนั่นนะเต้นถือเดวล่อแหงนั่นเนาะจิริยละกัวกับเป็ดตัวตามามิกาเตี้ยนึกละยากแค่ละกัวแค่เป็ดตุ้นจู่หมู่เหล่าเนาะฮัลโหลเด้อที่ให้เตี้ยเนี่ยswept.Over our soul, no, no. Chia pei lu chen cái tờ nó do họ pei sáng chụp pi sư nó nè. Mà mong hai đi nó chia pei sáng tiền chế đây là nhá pei sư nó do. Tên thứ đây vô lo hàng vô lo của pei có tua ta chia pei sáng tiền chế ô thô đi nhá lu lo do tiền. Tê là lu à bà đây nó lo do lo do đi tết chờ mi cái này bỏ nó nào lo chế đây chỉ là nhá và nhá chế này nhở. Chế này sáng tiền do tên tờ nó này nhở.
ถ้าเชื่อก่อนนะว่าจืดมั่วลูกปั้นลูกเสน่ห์พญามาเกี่ยมัดฉากอันนี้มันมั่งแน่มีการฮารินอนะเดียThe branching borders นั่นแหละมาเราลูต่อการนะเดียOregon enemy นั่นน่ะก็เนี่ยปอกคนเนาะจิตเขาตื่นเนี่ยปอกขอเถอะ Oregon enemy นะเจนเชื่อได้นะเป๊ะจ่อว่าจ่อได้วันเต๋อมาเชื่อเป๊ะจ่อยิ่งย่อเนี่ยปอกอ่ะเป๊ะจ่อยิ่งย่ออยู่ตัวก่อเป๊ะอยู่ตัวตะก่อเป๊ะมัวเป๊ะกลัวมาเชื่อได้นะได้มาได้วันเช้าไปยิ่งย่อพยายามอยากได้เชื่อได้สิเนี่ยว่าจู่จีได้สิเนี่ยชีเดตอลอเฮาเดเตตอไปยูคงอยู่ลองชีเดตไปเฮาสิเนี่ยจะได้เฮาจะไปเฮาอยู่ลอโอยังยดไปมาชีย่อย่อเจมปีนเดซะจีมีกามาแล้วยังหัดเตียเจกูชักเนาะมีกาเตียเอริเกนเอนมีนะนะมาลอลูเตียเอริเกนเอนมีนะมาลอลูเอริเกนนะมาย่อจอนิดยังย่อไปเพ่เห็นก็เพ่เที่ยวหยุ่นหยอกจี้หังน่ะมาโยนเนี่ยมันอย่างพอว่าลูกกูท้ายจะมาแล้วฮะเตียยิงยัดโสจองหองน่ะมาเรารู้ยิงยัดโสจองหองน่ะมาโยจนถึงด้านซึ่งอยู่โอโยนยอจี้ๆเทไปเพ่หังล้อโยยงใหญ่นี่นู้นนอนในปอจอวันทีหนึ่งไปเพ่นะโยหายล้อรอมามนต์เต่ามนต์เจอมัวเกิมมเปล่ามจมูกเหลาเจี้ยมจมูกฟูเจี้ยนเดี๋ยวนี้นะโยเจ้าพ่อตาในเตี๋ยปอดสอกอยมเป็นหอเจี้ยนในปุยมาในปอดจ่อเนี่ยตุ้ดจ่อเราจะนี่ยังยั่วปู้ถ้าอวยเนี่ยจะเราถัดถาจ่อนะโยเรื่องเตี๋ยเต้าอยู่หมู่เจี้ยมอยู่ใส่เลี้ยก้าอย่างมอยู่เชาเจี้ยมอยู่ว่าเสียต่อหูเราจะจุลีมอยู่ฟูเจี้ยเราจะจีมอยู่ว่าได้หนึ่งเตี้ยจะอยู่จึงดินดีเนอะก็ใช้อยู่ปุ่นแรงอยู่เกะเท่าชิ้นแรงเจริญมันอยู่จิตจิตสอกตัวเนี่ยมาจ่อยิ่งย้อยไปเพียจอนเดินเถอะคนนั้นให้จ่อจ่อด้านจ่อยิ่งย้อยด้านจะอยู่ไปเพียนนอนน้อยจากนี้นู้นปอดนี่ปอดจ่อด้านสองตัวตาโกเป้มาปุยมาด้านหนูตัวไปวอกแขนเสือดูไปโอ้เป็นไก่เต้เป็นเต้นไก่เต้นเรื่องเต้เต้ชาของลุงตัวเจริญลูตาวอกปูตาวอกแขนเสือววัวกาตาลิตสิเป๊ะสิตัวเป๊ะจึงพึ่งเนาะในพุทธมาอย่างนี้เตี๋ยปล่อยจะติ้นเนี่ยหนุ่มรอดเจ๋เจ๋เตี๋ยจ่อเต้นชาจัวหัวหลุดตาอย่างนี้ปล่อยแล้วหมูจอนชาโลหมูลินชาโลหนูชาหอมมาลืดตาวัวเคนเซอร์ตัวทงหนูเจ๋เจ๋จอนน้อยอยู่จากนั้นตื่นไปเพนต้นหนึ่งนอเราเตี้ยมาเจ๋เราชับพี่เจ๋ปวดตาเตี้ยหนึ่งมาหนึ่งเรากลัวเรากลัวไปถึงจุดปลีเนาะเจ๋ชาเต็มเราตัวไปฉันก็เสตต์แต่นอกจากเราคันโทรไปถึงจุดพีนะมั้ยอ่ะคันโทรไปตัวสอทีนี้อัวตัวก็ไปถอบจือเราไปถึงจุดพีคันแน่งจิตเตาปะตาไปได้อย่างไงไอ้ชาวเตียถ้าว่าอยู่ตัวไปต่อตัวก็ไปถอบจือเต้นะจิตน้องว่าจือนะว่าจือเต้ไปเราไปถึงจุดพีที่เจ้ากลัวเนี่ยเจ้าเจ้ามึงเกิลมึงเสาเจี๊ยนะยอจีไปจิตน้องว่าจือนะอย่าขอนั่นเตี้ยจอดเด้อเดี๋ยวมาอย่าปีจ้อจะเนี่ยยังยัวอัวไปเพ่เห็นกูเดินนอนเถอะไอ้เนี่ยเหนียวชี้ชี้หนูนั่นแหละเจนี่ก็ตัวซังเรียกตัวกัวไปถึงจุดพีเราอยู่ย้อนหายมั่งเจนี่ก็ตัวเตะไปถึงจุดพีเสียจ่อไปถึงจุดพีจะหมกเกลหมกเสาหมกจิตจ่อเลยนั่นแหละมั้งยอดในปอลินเดอร์เนาะเจคนหนึ่งเนาะมองเตียอยอดจ่อได้เรากัวไปเสาะแต่ฉันเนี่ยมันยังพอมีการมามีการแต่เชื่อจ่อได้นะยอดจ่อยังจ้วว่ามีการที่เอลเกนแอนเมนนะจ่อเนี่ยยังย้อนย้อยจีจีนั่นนะยอดมาไปกับปอลเนาะมันใกล้ชี้มาเนี่ยมันยังพอมีการมันเนี่ยปอลมันมั่งนะพอแล้วชาวแต่ amplify ไม่พออย่าละเคเตียชี้เดียวแต่ชี้ยอดจอยังจัวโอ้ไปขอมือจีปออย่างเงี้ยเดินนั่นนะยังอย่าเล่นมือน้องแกเจ้าแกเจ้าเตียไปจีรีอัวตัวจื้อเจ้าหนูยอดตัวจีปูยังจัวตัวชัวเฉก็ไปเจ้าเก็บปวดจัวก่อนเนี่ยจุดเส้นชิดทอว่าจุดเส้นหลุนนะยันในเส้นชิดทอนั่นเจ้าของเนี่ยมันอีแทงยอดเราจะติเนมชาวเจ้าชาวเจ้าเนมอีเตอีเกาจั่วอยู่หมู่อะไรอย่างเนมอีชาติเนมขอนอมูนขอนตาโอ้ขอนอชี้ยอดเจเนจักกะหล่อตัวเจ้าเกี่ยยอดจักก่อนขอนมีจอดสิเนเจ้าเกี่ยวเจเนจุกเป้าเนี่ยขอสุดโต้สุดเนาะยอดถ้าว่าจื้อจีตัวเป๊ะโต้เลยเนี่ยเจเป๊ะจุกเป้าอย่าเป๊ะอุลิจ่าไอ้เป๊ะสีเตะเช่เนี่ยเจเงาอ้อที่หายเจ้าขอเป๊ะถอดเต็มบังท้อไอ้ถ้าว่าจื้อเตะเป๊ะเนี่ยเจด้านซึ่งอยู่ตัวเป๊ะอ๋อ
เจ็บเจ้ายิ่งยอดตัวเป็นหอเจี้ยนะเจ็บได้ยังพองผือรอยาเป็ดตุนชุบปลีนะเจ็บต่อน้ำประตากุฐานในตาเลยชี้ยอดแต่อยู่แต่ยิ่งยอดตัวต่อแต่ตัวจีมอยู่ของเกาะยอดด้านจะอยู่ตัวชาปลีซื้อด้านจะอยู่ตุนนัดซื้อนัดลองกองก่อนหนึ่งเด้อเนี่ยเจ้ายิ่งยอดไปเพ่นจีเจ้าเอเนมีประตากุไฮวะเอเนือตัวเก่าเนี่ยกาชลตัวขี่เนี่ยมอหมูช้อนี่นะเนี่ยจนยิ่งยวดเดินเท้าเจจะเด้งพองผือเจยอดจะยิ่งยวดเดินเสือเฉียดนี่นู่นไหนเป๊ะปองเด้ยันยาเฉียดเต้หนึ่งตัวเฉียดจะเด้งนั่นน่ะยอดจะยิ่งยวดเดินซื้อตัวยาเขาไปชับปลีซื้อเนาะมีการที่เตียออโซเนี่ยเฉียดรูปบอดีนะเนาะออโซเนี่ยเจไงเจ้าเตียเป๊ะจิริอวดูจื้อเจ้าหนึ่งหนึ่งยอดตัวชีปูยังยวดตัวถั่วเฉยก็ไปเจ้าปวดชั่วเจนี่ตื้อปอกของเจ้านั่นแหละขอโฉบว่าจูจิเต้ไปเลยนะเจไปอยู่อุริจ้าพี่เจ้าก็ไปเจียงยัวตัวเนี่ยอย่างว่าเป็นก่อว่าเป็นเก่าเนี่ยเจจะนี่นั่นใกล้เจ้านะไปจิริอัวตัวจูเจ้าเนื้อยัวตัวจีปูยิงยัวตัวถั่วเฉก็ไปเจ้าเก็บปวดจวบจีชายเดียวถอดไปเป้าขอสมนอนะเป้าเดียวอ๋อแต่อีสองมันยังหายไม่มั่งอ๋อยอดเท่าตึกจื้อจีตัวเป๊ะต่อเลยเป๊ะอย่าโอริจ้าจอยอีเสียงในจิตเต้กูปวดตากูตื้อถ่าเลยไอ้ยอดเท่าอีตัวเสื้อฟื้นจะเรานงนอนเป๊ะนะไอ้เท่าว่าจู่จีตัวก็ถอนเนี่ยไอ้ก็อย่าโอริจ้าก็จีเต้กูใช่ไอ้ก็อย่าเต้จ้าตรงมาอย่าจีนึงมาถ่าเจ้าขอเถอะไอ้เท่าว่าจู่จีตัวก็ถอนมาด้านจะอยู่มาตรงนี้ว่าตัวนี้ว่าตัวยาอ๋อมันเนี่ยตัววันจู่ก้าวลงมาเป็นหลงมันมันมอฟุ่ยฉี่ยองนี่นุ่นนกโป้ถอดฉันเซนซอนเนอะมันจะยิ่งเยอะเดี๋ยวตุ๊ดทอมายองนี่จ่อยิ่งยองเนี่ยเนาะฉี่เจาะมันนึกตัวมันเนี่ยยองก็ตุ๊ดจอนสวมมะกองก่อเนอะตุ๊ดน้ำมะกองก่อมาจะยิ่งเยอะตัวมะกองเขาก็ขี่เนอะเอ็กก็อย่าอุลิจ่าเนาะเตะเจจักรละตรงกับอีโฉเอ็กก็เนจิริเตะกูเช่เจอยู่เตะหรือว่าจู่เช่อยู่เตะจ้าย่อเจงไก่เจ้าเจนี่ตักมาแล้วไงเจ้าคำใบตรงไงอีนี่เสียต่อเต้าอ๋อในเต้ว่าชื่อแล้วเต้ตุ๊ดซื้อเราเนี่ยนะไอ้เนี่ยอุ้ยจ๋าในเทลีจีจงกอนะจีจงกอเจี้ยลจีจงได้ย่าในตุ๊ดจุปลีน่ะเจงไก่เจ้าว่าชื่อมาเต้เนี่ยนะนะหอยในจีเป้าสอสอไอ้ซื้อเราแล้วตุ๊ดนงเน่ซื้อฟื้นตุ๊ดนงเตะไอ้ยาถ้าว่าชื่อจีโต้ก็ถอนเนี่ยไอ้ก็อย่าอุ้ยจ๋าเต้กูเช่เช่ก็ปุ๊ดซื้อเต้สนมาหยอยังก็จีเจ้าเต้เจก็จึงเจ้าก่อนะก็จึงเจ้าก็ตุนยูไปจึงเจ้าย่าอ๋อก็จึงเจ้าอยู่นี่ด้านซึ่งยูจอตุ๊ดเจ้าโอ้โม่ฟุ่ยฉี่อ๋อหยอกหยอกจีจีมั่งก้องโก้มั่งก็เสามั่งก็เกอแต่สิก็จูเจ้าเต้น่ะเจก็จะต้องไปเจ้าเนาะยังไงอีสาวก็เต้จีทื่อยังก็จึงเจ้าด้านซึ่งยูก่อนยังไงอ๋อไงเป็นไงปล่อยมันตรงไงเชียวเฮียก็เต้เจ้าเหล่านั่นเจ๊ก็ตองไอ้เจ้าเหล่านั่นน่ะมาหาลินเดาซื้ออย่าไปหยังว่าจุดเสือหรอไปจุดเสือมาชิดทอน่ะอย่านี่นู่นน่ะไปจะจ้อตัวมาจึงป้องดวงแกอ้องแกเป้งแกปล้องแกชี้น่ะเป้ตุนจุพิงจึงเจ้าเขียวเจ้าได้ย่าน่ะมีการที่ swept over our soul น่ะจนนี่เด้น่ะจึงว่าไปตุนจุพิงก่อเจียเลยว่าไปโศกเจียนี่น่าจะนั่นเราจึงว่าเป็นก่อเจียเออไปจึงย่อหอบปลาดินเจียยองนามาไปจึงเต่าเต๋อไปจุงจงก่อนเนี่ยย่ออย่าไปเจอเต้ไปทื่อเหรอไปเต้ย่อเหรอว่าจื้อเต้ไปเหรอไอ้ไปต้องไปอีสอนย่อเท่าตัวจื้อจิตตัวไปต่อไอ้ไปเต้จ่อยว่าจื้อตัวไปต่อน่ะอย่าไปเต่าเก่งไงเจ้าเหล่านั้นน่ะไม่เห็นเราไปจ้องตัวมาว่าจื้อจุงจิตเอาเต้ไปอ๋อพระตากูตื่นนอนไปจ้องตัวตัวสมนอนว่าจื้อจุงจิตเอาเต้ไปเนี่ยอย่าไปจุงเจ้านั่นนี่นัดนี่ย่าเนี่ยถึงนางก่อไปอ๋อจึงไปจึงย่อปลาเลยย่อเนี่ยจอดจึงเจ้าจอดด้านซึ่งยังนอนมาไปมอหมุนก้าวไปอ๋อเราจึงมาเสาะลูกขี่ไปนะไปจึงเต่าเราแล้วไปจึงย่อหอเจียเตะไปเตะเสาเจ้าเหล่านี่เจียไปตองไงเจ้าไงเจ้าแต่ไปจีริอวดตัวจื้อเจ้าเนี่ยตัวจีปูไปจะยังยัวตัวถั่วเฉกว่าไปเจ้าแกปวดจั่วเจียเถ้าไม่ตัวซื้อหื้อตัวเราหนังไปเถอะเอถ้าว่าจุจิโตก็ต่อเนี่ยเอก็อย่าว่าจ้าสีเตะกูชอบนั่นเนี่ยมาก็สนอเตะยอดเท่าตัวจื้อจิตัวเป็ดต่อเลยเป็ดอุริจ้าจอยิสเยงในจิริเตะกูเนี่ยเอต้องซื้อฟื้นน้องเด็กก็อย่าเตะจ้าเนี่ยก็เตะจิปเอาเตะซื้อฟื้นเจก็จึงจองกอละมาเฮียก็เซตเตะเตะโอ้ซื้อฟื้นยอดเท่ากูจิตเจอว่าจื้อจิตัวกูต่อเอก็เด็กก็กูอุริจ้าท่องเด้อเจกูยินเชื่อกูต้องมันแรงสิโอ้มันก็ต้องว่าจื้อมันหยั่งซาลูแต่ข้ามันน้องว่าจื้อเทว่าจื้ออุริจ้าหยั่งซาลูแล้วน้อเอ
của lòng trời sao lù ấy của sầu là của tao là co lòng tiếc thì đá của tao ta ấy của mà muốn cổng cho này chết chết là mua vào chữ tuấn chụp pi thế là uli trả lời thế đi cho là họ nhớ dễ vào chữ này là họ nói vào chữ tiền đây của một cờ nào là một nông lỡ lòng này trả của tiếc lòng to ấy của trâu nhà nó của chụp bao giờ của mình chia thâu có té nó giờ có té trâu nó nói rồi có té trâu giờ có tàu kiện cái bẹt trò có uyên đỡ ta giờ có một lòng này bây giờ mà ấy có thể ô ở bên nô non tụ nô giờ cũng thó và chủ trì tê nè ấy sư phụ nông của linh đỡ thì giờ thọ sư phụ và chủ trì to của tòi của và chủ trì tê của uyên cha này ô chế của to lòng bó nó chỉ có to lòng giờ là qua được và chữ là nhận xa lô chân xa lô qua đời xa lô lệnh có thể kể sao cái sống tiết cho chú bị đúng chú bị chúa còn tiết chỉ tao là có một cọ cho nên chế cho sư phụ là ba cọ chế thổ thứ cậu vẫn đỡ thâu cho nên nó chỉ có tờ tờ nhiều à ra tổ nó lúc khoảng giàu lọ dọ chỉ nửa cọ cho tao có chè ó bây giờ mà chỉ cho đê hoài cho nhá nữa cái trâu là nửa nhá chỉ tao có tụng chú bị nữa nửa sweat chỉ tao có tụ sầu nữa chỉ có tụ sầu đi là lo do tiếc có tụng chú bị tờ tờ ba đê lo lợ nó là mày dọ họ có lúc có tổ chức đi tàu đầu niên ra đầu lúc họ giàu là lợn đó nè chỉ có tàu nào đóng khóa giả nào nhiều nào vậy chị có tàu cái tàu nè chỉ đi qua tổ chức chào nửa giờ tua chỉ bố vẫn cho tua chùa chè có bê tàu cái bộ chùa chị thầm nó có thọ bao chú giờ bao chú té cái ý sầu nè chị có chỉ đi qua bao chú chào cái tàu sư tia cho khó và chỉ là tuổi chỉ bố có thể dân dỗ tuần có chia chỉ bố dân dỗ tuần trong có tuần chụp đục tụ sầu tuần chụp biển nam mô chỉ bố dân dỗ tuần một muốn câu co chỉ bố dân dỗ tuần một số lâu khi có nè chỉ có tự tòng cái trầu thế chỉ chỉ ô và chụp trầu xứ nọ giờ bé khé đi ý là đi tụ nông ở đi đầu lùa lú vọt lùa lùa chúa vọt lùa lùa lú vật lùa tôn thọ bé thế đi plau lo nhỏ dư peng dư chia ê mẹ nè chụp bao nè nít nún nọ sẽ bé tự thâu được khó quá đan dư nhu lo giờ tụ nên ra để mà bé ngò chia nè nó bé chở những nhóm bé ngò chia lỡ lo giờ để mà bé tụ chụp bé nhá lỡ chống lỡ lo giờ bé bù thâu thâu còn nữa nè giờ tụ bé thâu còn được chỉ bé giống có lẽ quá khiết đi ý giả đi tụ nông của đi là lùa lú vọt lùa bé mới cho mà đi nữa đã lú vọt lùa còn nó mà chỉ toi xong cái tờ nó hãy thọ đang dư nhiều chỉ mất bí một trong sáng cái tờ sự dọ giờ tờ bé thao nữa sao kể chỉ rõ lò dọ bé thao nữa sao kể của đang dư nhiều tụt ta cổ bé của mong kinh là ý giả ạ chỉ dù tê phong tê dư dù chỗ nâng dấu dù tên mừng một lâu anh thua rồi dù này dọ ê ô kiến như xem đọc lại cho dù này vậy, ê đang sinh hoạt sáng dù mùa này mỗi dù cho một chỉ sọ này vậy, ta chỉ thầu qua chữ là ba co, qua chữ là chợ coi coi đi này vậy, chỉ có giống ý giải liệu có tàu lâu đời lú vót luôn và khó nên nó mà hay thế, bé khé đi ý giải liệu tụ nông và đi đời lú vót luôn, nó chỉ qua chữ mất bị rồi sáng cái tàu bé tàu tàu xin nè, sáng cái tàu thì nông địa tế là bên giá thủ mà nên chọn lòng mà nên mua khỏi nó thế này rồi nên mua tua thôi tết tụ nông là chốt nông là rồi quá chi tàu chỉ nên mua để cho là cầu chỉ nên chỉ cho là chia sẻ này bây giờ mà chỉ mới cho chỉ nên mua lúa khi có tàu thì còn nên thôi mua tàu mới cho chỉ mua ô lúa nè à yêu nhưng à hồi chạy lúa tàu cầu nông chỉ mua được sầu thôi chỉ tiêu chỉ mua lúa khi thế là chỉ khi là nên chỉ nên mua được cầu thôi lúc miệng tới mẹ chị nên mua tàu thôi chị nên phun nhớ hậu lịch này rồi chị nên mua lịch chạy cho nó chị nên chỉ nó nên tua chị nên là nó thêm đời chờ nó sẽ thấy chị nên có khó sẽ thêm nhớ nhớ sẽ thêm ô lún nén và chọn luôn đi rồi cho ô lún nén và tu sẽ hẹn nên này rồi chị để thầu trên chị cũng mất bị mình chỉ nó sáng cái tới rồi nên tàu nên để tàu để tụ nông lô gì lô rồi cho dấu dặn nó để mình nông thế này rồi chỉ nên muốn cho là sâu chỉ còn năm một cái thả cho sáng chút pi sao của chúng ta thả cho sáng cái tớ nè nên muốn cho là cơ cho họ lú miệt tao vậy chỉ là nhỏ y lăng chế nên nhỏ nhú sẽ nên cục tu sẽ cục co sẽ chỉ nên phân qua vậy phân quan thiền nữa tê ở chỉ nên thiền nữa tê phong tê yên thiền nữa cho brother sister lên thiền cho nên bao này vậy thiền cho nông đi nữa là mà vậy chỉ nên phân qua sáng sớm cũng mới tuần nào nó suy yếu là tai rồi chờ nữa này vậy chị bé nó nâng cái té bé cho nhau nó cái y cái on cái bé cái chi cái plau sọ chị đang sử dụng cái bé
มองตาวะเนาะเป็นเมื่อตุนจุปลีญาหรอเมื่อเป็นกอโถดันสิอยู่เนี่ยเจ๊เป๊ชเปาเลยเนาะเจ๊เป๊จังยงเสียเทียเนาะเป๊ตึมว่าตุยีเดอเจ้าหลอกเกอเอนึตุตู้เสียเทียนึงก็เสียเทียนึงจนจอนึงเจ๋นึงเอนึกว่าหูก็เลยหลับปั้นสุดละเป๊เทียโอ้ตุยีนามายาอิทูยงเกอมากว่าจงน้องเขียวลูกชวนกูเหนียกกว่าจะซ้อตะกี้เทียกว่าตานุตานุมาตุยีนามายาอิทูยีจงเทียมากูเหนียเนี่ยลูกชวนเนาะมาจะหลอกถูกมาแล้วเนี่ยเต็มนองมาจะหลอกเกยก็กลัวมาแล้วเนี่ยลูกชัวมาเนี่ยคอเสียเกยจงเกยเศร้าต่อเลยเทปาต่อเลยเกยตาเสียเลยจีบเอาเดี๋ยวตาต่อมือตัวว่าจีบตัวมีเหนียวจะหลอกตั้งสิ่งจะหลอกจีจ่อนะในหัวเป้าเนี่ยนะมาแต่ฉันน่ะเป็นอะไรฉันว่าฉันว่าเป็นเป้าเดี๋ยวโอ้ถูกอยู่ว่าเกยเศร้าล้อทำมันเดี๋ยวอยู่จีบเอาเลยนะเนาะถูกอยู่ตัวเชี่ยเดี๋ยวเต็มมีน้ำมีนองแล้วมันจะหลอกเกยเอ็นตัวจ่อเนี่ยเอ็นตัวคอเสียเอ็นก็กลัวสลายอยู่มาเต็มเนี่ยเนี่ยร้องเสียมาเนี่ยกลัวจะอุทนนอมาเนี่ยหงเกาเทียนี่โอ้เนาะแต่ฉันมาเนี่ยตัวมันเกยหัวลุงกลัวเนี่ยยังเนี่ยมันจอยยาอยู่เสียอยู่เพ่งตัวเต็มมาคนเดียวมาเยอะเนี่ยขอว่าจื้อแต่ฉันเนี่ยมันเศร้าตัวลุงกลัวเนาะจอยเย็นจัวสาวซื้อเนี่ยจะเนี่ยกลัวถอดว่าจื้อป้าหนึ่งสลามาเนี่ยยังเนี่ยว่าก่อนเนี่ยยังเสียน่ะเนี่ยกลัวใต้เท้าถอดก็ว่าจื้อละป้าหนึ่งคนเต่าลุงกลัวเนี่ยพญามาเนี่ยมันจิตจ่อเนี่ยมันเกอเนี่ยพญามาจะเนี่ยใช้ยังยังไม่มันไปช้างไอ้เต่าเจตัวมิ้นงเด็กกว่าถอว่าจื้อนั่นละมาไอ้ก็ว่าจื้อละเจ้าเนี่ยก่อนเนี่ยไม่นุ่งเตือนเนื้อเต่าเขารู้ว่าหลวเนี่ยมักขี่เต่าเขาลุงกล้วยเนี่ยมักขี่นะกี่ช่องนี่เต่านะเจ้าของนั่นเทียดเป๊ะเขดีอีอย่าลืมตุ่นนงอวดดีเต่ารู้ว่าหลวเนี่ยจะเป๊ะเต่าหนุนดันซิงยูรอจะเป๊ะก่อยังขอสาวอจะเป๊ะชิญยอดตัวเนี่ยขอดันซิงยูรอก็มบยงนี่จอดเด่นนั่นละกลัวรอใช้เตียรอมบเป๊ะตู่จุปีนนะนึมุนยาตาล่ะจะเป็นมุชตอขอตื้อลือเจยนทอเป้ดีคอนเดอเป้ลังเป้ตะเกเฉาอย่างซาหลงจังซาหลงหลงซาหลูเจว่าจุลุฟิจิรอปะเป้นั่นแหละจะเป็นมดจะนจุปีดูเดินเตี้ยเต่าจะเจเป้ดีเจเป้ยองกอลิตุนงเดเนาะเจนุดีเนาะซาหลัวรู้ว่าหลัวจนนั้นจะอยู่เมื่อขี่ละหนึ่งเดียเต้ขี่หนึ่งน่ะขอน้องให้เจ้าช้างไอเต่าอย่างเออตัวอีตัวมินน้องไอ้ดีเนี่ยรู้ว่ารวยเป็นมันแต่ตอนหนึ่งเราเป็นมันหนึ่งเสาเจียมันหนึ่งเกลเจียไอ้หนึ่งเต่าเขารู้มีหยอดเต่าเมย์เลยลุงก้อนเดี๋ยวรอนายอ่ะเราจะจอดรวยเป็นมันขีดจะหนึ่งดีล้อจะหนึ่งเต่าเนี่ยพี่ยอดพี่ยอดคนนั้นเตี้ยอย่าไปเต่าหนึ่งด้านสิงห์อยู่จอดด้านสิงห์อยู่เหนียวมั่วไปเกลเจียเดี๋ยวเที่ยวมั่วไปจะมันเสาเจียเดี๋ยวเราจะไปช่องเขาเรียกตุ่นนัวหนึ่งเต่าเต่าเขารู้มีหยอดเต่าไอ้หนึ่งยามันยืดเสียยืดเพ่งไอ้มันจะหนึ่งเสียนเฉาเนี่ยลอยย่อซอดลวกขีนก็เต่าเดือปลาเจตูเจนึกเขียนดีนะยุ่งนี่นะเนี่ยเจว่าจุ่มว่าเตะไปมอไปปีถึงมีนองเนาะอ๋อหอยถอดไปจึงยอดตัวขอเสาเนี่ยไอ้ด้านซึ่งจึงก่อตัวไปได้จึงยัดตัวไปจะไปยองบริตุนองว่าจึงเต่าขี่เต่าเกลนอซื้อนะนะอย่าขอเนี่ยปีช่างไอ้แต่ถอดตุนองนั้นดีนะลุงก้อลุงเต่าเดือดเนาะเจนึกยามเจนึกยอดยื้อเสียยื้อเพ่งเลยเนาะดีเปล่าเต่ายอดยื้อเสียนั่นเองย่อเจนไปยอดขออยู่เสียขอ peace ขอว่า freedom เลยนะย่อตัวจื้อว่าจีลุงตัวจีเตยอตัวป้าเปย์ยศจู่ยาวจู่ป้าเปย์สุน่ะอย่างไงอีสาวน่ะเอ็ดแต่ว่าจู่เตเปย์เปย์วิจารุจะยิ่งแสดงในจีเตกูนะย่อจีเปย์เตจีอุลิปตะกวัยซื้อยศถอดว่าจู่จีเตกูเท่ากูถอดว่าจู่จีนอจีกูจะต่อหลังอย่างซาลูจังฮีซาลูหลอดหลงอยู่ซอกเกศาหลอดถอดว่าจู่ป้าหลอดหงก็ขอว่าจู่ก็จะในเจติเจลตัวเคียอยู่ตัวเจ้าอยู่เจ้าเก๋ก็อยู่ว่าเย็นคอนเตอร์เอ็กก็อยู่ที่เรือดีเนอะด้านซึ่งอยู่รู้ฟอร์ลูนเนอะดีจัดด้านซึ่งอยู่เต็งกว่าเนอะอยู่ที่เต่าจากการหล่อเจว่าจื้อตัวจีลุนตู้เทลุนเตะยอตัวป้าเป๊ะเนอะนะเจเนี่ยเป๊ะจุดเจว่าจื้อรู้ฟิจิละป้าเป๊ะมีการมังมีการเดียก in the name of the lord เนอะนะรอเนี่ยว่าจื้อรุ่นเบเนาะย่อมันมองว่ามองไปแต่ตัวชื่อว่าฉินตัวฉีเตะยาตัวป้าเป้เนาะเสน่ห์เพื่อหาดินนอนในยอถ้าฉีมีการเดียขอก็ต้องเกะเจอดินนะมาย้อนรอหรือว่าจุลุ่มเบซื้อนะนะ All help is in the name of the Lord นะนะยอเป้จะเกะป้าเป้จะเกะเจอดีมาย้อนรอหรือว่าจุลุ่มเบซื้อเนาะเป้ฉุบเป้านะนะเจลุ่มวิตาลกุตุกแค่เนี่ยย้อนในตัวว่าจุลุ่มเบเจในที่ดีก่อเย่งเนาะย่อ
ซซออย่างนั้นเป้จุตัวจีสุนเมตัวจุนเบซะเขาจะเป๊ะจริงเดียวโอ้สายจงมอว่าจูป้ากูจงมอแต่ฉันได้จิตตัวจีสุรุ่นเบเฉได้ไหมยอจีสุรุ่นเดียวยันได้ตัวกูรุ่นเบกินได้ท้ออย่างที่กูต้องได้เดียดได้จะได้ต้องได้ไม่ยอมไม่ยอมมาเป๊ะจูตัวว่าจูรุ่นเบเดี๋ยวคนนั้นเดี๋ยวรอเนี่ยย่อเขาว่าจูรุ่นเบน่ะเจ้าเก๋ป้าเจ้าเก๋เจ้าดินนั่นมายังรอเนี่ยว่าจูรุ่นเบซ้อตัวจีรุ่นตัวเนี่ยเต้นอ๋อนั่นไงยอจะมองมองเดียวว่าจูตัวตัวจื้อว่าจีนุ่นตรงนั้นเด็ดเดียวตัวป้าเป้ฮันนี่เดือดสิยาแต่สิเด็ดเดียวมาถอดไปถอยยาจีจีเป้จุดตัวจีสุรุ่นเป้ตัวจุดเป้อเป้เด็ดเต่านะยาโอเคเจี๊ยของเราสาวนี่เนาะเจียงไก่ยี่เป็ดสนไก่ยี่เนี่ยนะยากูถ่ายคอนเมนต์เดี๋ยวไก่เชียร์ชิฮันนี่จังไก่เชียร์ไปติดถ่ายเลยยาไก่เชียร์ให้เดียเป้อยู่ว่าเคดีอีอย่างนี้ตุ่นนองว่าดีเดือดรัวรู้ว่ารัวเจ้าขอนำว่าจุ่มว่าปีช้างไอ้เต๋อแต่เสียวช้างจุ่มปีเจี๋ยอีหยาบตากูติดท่าแล้วยังดันจะยุ่งว่าไปตุ่นจุ่มปีเนี่ยเจ้ามือเสาเจี๋ยหรือเจ้ามือเกาเจี๋ยจะหอยลูกป๊อตเตอร์เนี่ยนี่เตี้ยเต้นเนี่ยไปเกาหนุ่งนะยังไอ้เป้ยอุริจ้าไอ้เป้ที่เขาจงเตาลูกป๊อตเตอร์ว่าขี้เสาผมว่าไปเกาเขาละไอ้ก็เตอร์ยังเป้อุริจ้า白天里啊，中到了白天里，老到早些老啊，起白得得得到起白，见多白个靠白木去到呢，见可能找看老的话就找老师，也到了古都开中奶奶呀。红高靠话就淘话就是呢，人在路，车在路，闹在路是呢。那天有中到个的，但是有得些老啊，起那得那到，不拉大了肚大呢。เนี่ยเที่ยวจองเต่าก่อนลุงกวดเต่าเอ็นเต่ารอนะนะเนี่ยพญากาเถ้าอู้กูแค่ตัวเน่ปลอดเทศสิลังก็เท่าเกินกวดอย่างเนี่ยอย่างเมื่อหายเราช้างได้เต่าจะยังจัวตัวมาไปถึงจุดพีจะมุกเกอร์มุกเสาเจี๋ยอีอย่างนี้ปลอดเทศสิลังก็นะฮะจีอยู่อุลิจังก็ที่เต่าเต่าหัวลุงกวดเอ็นที่ตัวมินงนอหล่อไอ้ยาเต่ารู้ว่ารวนแล้วนะไอ้ชาวเราที่ตัวเองรู้มีหยอดปอเต่าที่เต่าเอ็นที่ยาเต่าเต่าแค่น่ะอย่าวิจารว่าตอนนั้นเออทอว่าจุดเดียวหุงเก้าสินะเนี่ยปุญญากากูตึกเขียนเนี่ยทออีตามอนะมันจะมาเจ็บปวดเราเที่ยงสิลังเกอทอว่าจุดเที่ยงเกอหูเก้าขวบว่าจุดเจียจังเก้าเนี่ยเดียเต้นนู่นนี่นู่นเราไปหัวหัวไอ้ที่หนึ่งจะร้องเสียแต่โอ้หูเฉยจังเกอเสียจังเดินนะมีการจะแฮมสินะเจ็บใส่จังเก้าเนี่ยเขาว่าจุดพอนเตอร์จังเก้าไอ้ตึ๊ดเจ้าฝงก็มองโจน่ะติดจออันน้อยทิ้งนะอันน้อยทิ้งนะใส่ตัวเตจังก็ว่าไปหัวจีเจี๊ยเสียมันยอดจอเลยถึงมันจะหมุดถอว่าจืดตาอ๋อไอ้ว่าจืดฝงก็มองเลยจังก็เดินนะมาจังก็ไปละหัวมาเจี๊ยเสียอ๋อมาเช่าเราตัวนะกดเตอร์นะยอดพอจังก็นี่นู่นไหนไปหน่อยแล้วมันจอเตอยู่ถุยหูเดียเต้หูนิ่งก็เดียเต้เดินนะจังเดินเนี่ยหูเนี่ยหูจังหนึ่งก็เดินมองจังหนึ่งก็เดินเช่าเราจีตัวกูสาก่อนนี่เป้าเดินนะก็จิตเตอร์นะนี่ยิ่งหุ่นเต่าจีชาวเราอีกขี้เนี่ยเต่าซะนี่ยิ่งหุ่นเต่าจีนี่ยิ่งมาหมุกเกอลุงก็ต่อชาลุงก็ขอชาซะเนี่ยนี่จุดป้องเนาะกูตื้อถัดถากันตรงนี้เต่านี่จีเหนียมน้องได้ชิบัวเต่าถัดมือจังเก้าไอ้นี่หูชาวอยู่ถั่วกลุ่มเราหน้ากูปล่อยกูปล่อยจอนยูปิดดูหล่อเนี่ยนี่กูตื้อเขตจังเก้าไอ้เตี้ยเอ๋นั่นไงจังเก้าไอ้เอปีแค่เดียเอ้นู่นนี่ยซ่อนแต่ยังก็จูปิดจ่อจ่อกุมลงซ่อนก็เนี่ยกูปล่อยนะกูปล่อยทุนเนี่ยว่าตัวเนี่ยจะเฉ่งรู้ชัวร์เนี่ยนายยศใส่ซ่อนก็เดี๋ยวจะจ่อจ่องก็จีฮะว่าโอ้ก็เช่าลูกตัวของเนี่ยโอ้ก็เช่าเราเขาอยากขี่เนี่ยเดาซะนะยศจ่อเขาไม่จ่อหนึ่งลงซ่อนก็เนี่ยจีรีคอเชียจีจีสาวหนึ่งอ่ะจีได้ตัวลังกาเลยหม้อนี่ได้คอเชียเนี่ยได้เอตัวลังกาเลยหม้ออีรุเทศสัตว์ตัวเนี่ยไอ้เนี่ยหงเก้าอย่างเนี่ยหูก่อนเจียหูก่อนหนึ่งดีได้ชิ้นเนี่ยหูก่อนหนึ่งตัวอย่างเนี่ยตาต่อมตัวหนึ่งของชาปรีนาเนี่ยหูบอกคนนั้นนะเจียคนนอกเลยอย่ามาอย่าไปสาก็ไปดีเดี๋ยวรู้ว่าลัวด้านจะอยู่ขี้เนาะไปสาก็ไปเต่าเขาจะด้านจะอยู่ลูกขอนเจ้าเองแล้วมันเป็นขอเจียนเดี๋ยวไปสาก็ไปเต่าเนี่ยจะเดี่ยวไปถึงจุดปิญญาไอ้ช่องเดี๋ยวนะไปเต่าจะกันล้อเจียล้อทอบะจื้อไงยี่ตัวเดียวว่าจือยอดหลอดตัวว่าจือนั่นเป็นเนี่ย the in the name of the Lord นั่นเอง
ตัวว่าจุลนเบนเตียนะตัวว่าจุลนเบเจ้าไปเจ้าเกนะโฮจองเก้าเขาพองเก้าไอ้เป็นที่นู้นไปฮูไปเจ้าสิเมเอียพองเก้าเลี้ยนะยอเขาหรือขอมาในมือพองเก้าไอ้ยอจองเก้าไอ้ว่าจุดที่ฟองก็มองจ้องนะในฮูจองเก้านะนะมาเชื่อเราติดตัวก็ติดเต้าอย่าปล่อยเราติดสิลางก็นะมันก็ที่ดีรอแน่ในปอดเองก็ฮุ่งก็ฮุ่งเก้าจะติ้งจะจ้องจะจีกงเช่นนะเราจะแล้วฮุ่งเก้าที่ถามว่าจื้อเจจองกัวก็นั่งเดี๋ยวจีเต้าตาเชื่อเราตูตาจองตุ้นดีซึ่งก็จีเต้ารอแน่พญามาจงนินเตาหอเห็นนี่สากนี่เตี้ยชัวเราเนี่ยตัวหนังไก่เช้าเอ็นแล้วมันนี่เกิดทะลุปอเตอร์มันชัวเราขี้เนี่ยนี่สากนี่เตาหอตะกันรอใจนี่หูจังก้อจีเชียนเดาใช้หูก้อนที่เตะนี่นู่นนอนี่หูจังก้อนที่เตะจีหายเจ้าชัวเราเตาขี้เนี่ยสีซึนั่นน่ะนี่จุดเป้านั่นน่ะเดี๋ยวเปียสาเตโอจังก้อนนั่งมาเช้าจอนหนึ่งตัวใช้มาหนึ่งกบผาหนึ่งกบผามาโอ้กูมาให้เกือเนี่ยมันหนึ่งกบผาหนึ่งเดาจอมเสาเราตัวดันจะอยู่ลงกว่านะในหัวเป้านะนะตีหนึ่งตัวเวียวจ้องสิจะตีหนึ่งตัวสาตัวนั่นแหละชายตัวเจียนในเจ้าแล้วเดียวเนี่ยมันเลยจะมาเสาเกียนะในตัวเครื่องหมายอย่าเจ้าหยาวอยู่ตัวหูท้องก้นเดอแต่งท้องก้นเดอเต๋อเสาท้องก้นเดอเต๋อมันในมันหนึ่งจ้องมาป้องเกียร์เสามาว่าจุดแต่งดับเบิลทริปเปิลรูดสี่ตัวในเชียเจ้าหนึ่งเดียวในมันในหัวก่อนหนึ่งอย่าเจ้าเกียร์ยงเชียหนึ่งอย่าจ่อยเนื้อคอเชียหนึ่งไม่จ่อตัวเจียนในเจ้าสี่หยาในเป้านั่นนะมากุซากะเป้วัวก็จะเชื่อเล่านอตูเป้วัวก็เป้เต่าหัวลุงกัวตรงนี้ตุ่นนองนอรอเอว่าจื้อจะหลุดที่ใครมันมั่งเนาะเน่ตัวว่าจื้อจีลุงตัวลุงเดียเต้เนี่ยตัวหนูลุงเบลมันเนี่ยที่ว่าดีเนื้อลูกดีเนื้อลีตุ่นนองว่าดีเนื้อลูกว่ารัวหล่อด้านสิ่งลูกว่ารัวหล่อเต้ว่าเราเทียตูนชอเนี่ยยอนี่เท็ดดีเปล่าเราย้อยยืดเพ่งเนาะเน่อีกคนเนี่ยดีเปล่าชับเรียนย้อยยุ่งเพ่งฉี่เต็งเก่าเต้นนู่นนั่นน่ะปอลองก็ต้องดีเราย้อยยุ่งเพ่งก็หูจังก็หูฉันจุดเปลี่ยนในปุ๊บเป้านั่นก็ถอดว่าจิ๋วจะรู้หัวก่อนตัวหูฉันจุดเปลี่ยนก็เต้นกว่าเราฉันเราที่ตู้เงินที่เติร์ลคนนั่นมาหายเจ้าหุ่งเก่าเนี่ยพญามาปอลองก็หุ่งเก่าเนี่ยพญามาจะฉันเราที่ตู้กว่าที่เติร์ลจะจังเก่าในนู่นน่ะไปหูไปสั่งก็จองกวดเต้าจองรถตู้จะย่อจองก็ว่าจื้อขอว่าจื้อจองก็มีกายจองแฮมสนาจองนี่นู้นน่ะเป๊ะโหแต่จื้อสุรุมเบนาปัญญามาไอ้จื้อสุรลุเป้จื้อรอจองนู้นต้องก็รีเต้นเดี๋ยวมาที่จองก็ติดดาวอ๋อจองก็ชะลอตัวปัญญามาเขาจองก็ก็ขอเสียไอ้จีมัวตู้ตู้น้อยเจย้อมมุนชี้หนึ่งนั่นแน่จองนี่เดี๋ยวฮู้ก็ด่าหลอนจีเน่สนามอนี่ตู้หนึ่งตัวไหนนี่รอตรงหน้าอย่าอย่าตะลักกูเถอะแค่ตรงเน่เน่ในตัวหนึ่งตัวนะนะว่าจุดสายตัวจุดเปลี่ยวตัวไหนในจุดนี้นู่นในจุดจีหนึ่งนอนนอนหายลุกในฐานในจีหยอดด้าหลอนร้อนในสมออย่าแต่เรากูที่ถ่ายเตี้ยจอดในจอดที่หนึ่งไอ้ตัวนะในตัวจริงเก่าสิปังหนึ่งสังเจในตัวรู้สิปังในตัวนะไอ้หนูชาวตะกัดตัวในช่วงนี้ติดจูยังเช่งสนอเน่ในช่วงนี้เตี้ยเต้นนอนเน่ว่าจุดสรุปที่หายในเนี่ยจอดหนึ่งตัวแล้วจะเลยช่วงนี้จอดติดจูเลยสนอเน่จีนี่นู้นน้อยไปจึงจีนจีจอนี่นู้นน้อยจีย่อจอนี่ด้าจุปิด้าว่าสู้เย่งว่าไปถุนหนึ่งเดี๋ยวรอเท่านี้จนย่อไปมันนี่ลองจีไปตาชินลองจีไปแต่ว่าไปห้าอยากคอเชื่อชักออกกู้ย่อไปอยากสาสรุ่นหนึ่งชักออกกู้ไปห้าอยากจีมัวเชื่อหนึ่งว่าอยู่จ่อรวยเลยไปห้าอยากจีสามคือนั่นคือเฮาไอ้ปุยย่อก็ถุนหนึ่งเทียมาด้าสนมอด้ารอด้าเทโอก็จีสาวหนึ่งดาเทโอก็จีสามคือนกคือฮอลดาเทโอก็จีสามอย่างซอลูก็คอเชียสาตัวเน่เจเป้มาเต้นนอร์ชิทอเป้เป้าเทโอเต้นนอร์อยู่นี่ดาซูชาเนอะยกตัวหนึ่งลูกก็เตรียมมาหนึ่งสาวก็มันตัวจังช้อหนึ่งสาวก็อย่างซอลูหนึ่งสาวก็หงก็ขอว่าจื้อหนึ่งสาวก็เราว่าจู่ชิทอยองหนึ่งสาวก็หลงรู้แน่งหนึ่งสาวก็วันหนึ่งเชียนเดย์หนึ่งสาวก็วันหนึ่งจ้างอย่างดาหูหนึ่งสาวก็วันหนึ่งมั่วเกยจัดสีหนึ่งสาวก็มันอยู่ดัวเชียจอดเดินมาที่ยกตัวหนึ่งเราก็ตุนหนึ่งน้อยแต่ฉันมารอว่าก็จิริถั่วว่าจุดสรูว่าก็จิริจิสัตถาว่าจิวก็จิริคอเชียจิสาวหลืออุ่นอ่อนจนเดือดจัดด้าก็ปล่าว่าจุดได้เชิญสนาเยอะเจียคนนอกกูมดถาเสาแล้วคนนอกน่ะตัวป้าก็ดีนะน่ะไอ้ก็ดีนะรู้ว่ารวยอย่าดันจะโยคีก็ริตุนงน้อยน่ะเยอะไอ้ก็อย่าดีเติบเล่าเราย้อยอยู่เชียอยู่เพิ่งน่ะย่อตัวว่าจิวจีนดูจีเตะยังหนังไก่จีนรู้จีนดูจีเต้ว่าก็ตัวหนึ่งลุ่มเป็นนั่นแหละหล่อนเตี้ยจนจูปิดด้านเดอร์จูปิดจวนเดอร์ก็หล่อนแรงก็ได้เกิดสอบตัวหนึ่งเหยี่ยงสลูนอสลู
qua rồi cho lù còn đó chú ý sự chỉ trong dòng là chạy chú ý sự tốn chút tiền và chú ý sự cố mua lỡ của chị tụ ba lò chia tụ ba nữa là ba co nữa mà nó thiếu cho tổ có tàu nữa lúc vào luôn nó lò nó thiếu cho có tàu nữa cho kế của đề nhà nó thế có cho có tàu nữa cho chú biết chỗ cho nên dư nhau cho nên dính chỗ một con cỏ chiên thế này có thể là tàu tàu hậu lò nữa nè phải chụp bảo nó ok chị của lũ sẽ sau nó thiếu cũng mất thả được nó phải mất cho chê nè นี่ดอกก้ามุ่งเงาเผาหนึ่งก็ช่องอีปอนหนึ่งก็เปล่าเงี่ยงไก่อีออเป้เปล่าชิดเจ้าชายหน้าเงี่ยงมุ่งเงี่ยงรอเงี่ยงมุ่งเงี่ยงรอท้อว่าจุดป้าที่หน้าไอ้ก็ว่าจุดเจ้าเนี่ยก็เนี่ยจิตช่อยตัวจึงย่อดอกขอวัวโมเนงก่อเจียนเนาะเนี่ยจิตก็เนี่ยจิตช่อย่อดอกคอยเดย์จึงโมเนถุนจูเป็นยาโมกัวนะน่ะไอ้ก็เนี่ยย่อตัวรอดีย่อตัวหนึ่งไก่ชาเนาะเอกนั่นดีหรือว่ารวยจังนี่ขี้มั่วตุ่นนองเดาเสาเจียมั่วขี้เจียเขาลูกปัตเตอร์เอก่อนนี่เต่าเกี่ยวลูกปัตเตอร์เอยาเกี่ยวมุ่งเจ้าต่อเตะหายจงจัวเสียเลยเวชจุดสรุปหายเนี่ยเอยาอยู่เพ่งเนี่ยอยู่สามก็ตื้อเจียมู่เนี่ยจัวตัวเสียเจียเนี่ยปุยมาเจียจู่ย่อว่าจื้อตัวจีรุ่นตัวรุ่นเด็ดเตะเนาะปานในซึเนาะไงยีนะปุยมาเจงก็อีโชว์เราจะเป็ดแต่ก็ควีชันเป็ดอย่างอย่าเป็ดทอว่าจื้อว่าจุดเตะหรือเป็ดอุ้ยจ้าเจเราหยั่งสรุปแรงได้เกิดเฉาหรือว่าจื้อทอว่าจื้อป้าเป็ดเป็ดอุ้ยจิตเราหลอมลงจนเนี่ยเจจิเจว่าเลยหอดเจ้าลีจิเว่ยเลยดีเลยเราเจ้าเราหนงเราควีชันเราเกิดเดี๋ยวเจ้าซื้อเจ้าซื้อเล่าเลยยอดเราชาพลิเตียเนี่ยเจอตัวเป็ดทอป้าเป็ดเราเครียดสกเกตเนี่ยก็จะจุ๋ยนอนเออก็แรงเกิดเช้าก็จุ๋ยแรงขอนอนขอนอนอย่านอนก็อุลิอย่านอนมาชี้ยอมาว่าจุ๋ยเจ้าลูกจีบุออกขอนอนเออว่าจุ๋ยแซกก็อุลิอย่านอนก็หลงนั่นน่ะเจ็ดหลงเด็กอุลินเด็กน่ะเจ็ดตรงนี้อุลินเด็กนี่อุลินเด็กเจ็ดนี่เท่าเด็กจอยได้มันยากจอยยังจอยมันยังก่อเจี้ยนเนาะเจ็ดนี่เท่าจนเด็กตาเจ็ดนี่ดีเด็กรู้ว่ารู้ว่ามันขี้เจี้ยเจ็ดนี่เต่าเราย้อนยุ่งเพ่งเจนี่ตัวมาจุลินเปเจนี่เราย้อนเจว่าจื้อสุดเถอะนี่นะนะเปโซตุนจึงมาเจแต่เป็นจึงว่าจื้อเกจเปจิลีหล่อย้อนยุ่งเพ่งลีขอวงเกชาเนาะจีเขานี่นะนะเปโซเท่าด้านสิ่งมั่วจีสอด้านสิ่งมั่วซีสู้หลงเข้าเปหล่อตัวเปมั่วชะลูคีเปเนอแต่สิเป็นดีนะย่อเจเป้ฮงก็รีบสละปลอดที่สิลังเกอฮงก็เจเป้ท้อว่าจื้อเนี่ยหนึ่งสรุปลองวัดท่านตาละหมดตัวดะยี่ต่อเป้เท่าเราจะนั่งตาเจเป้มาเราดีนะนี่นู่นละเป้เจ้าตัวนี้จึงจิตเอาเดียวเนี่ยเป้จึงย่อจะขอว่าจึงจ่อชะลอเราจ่อรัวนี่หนึ่งแกชาหน้าจ่อนี่รัวรู้นู่นว่ารัวจึงชงเป้ก็เตาขี้เป้ได้เตะเจียนะเป้ไม่เจอนะย่อขอกูหายเจเป้จึงเท่าชงเท่าขี้วิจารนี่นู่นเราเป็นจุดมาเกณฑ์ซู่เกณฑ์เจ้าอยู่เป็นจุดนี่นู่นมุกงเดตเต้จึงหายเตลุเพลุเกลียเท่าไม่จอมมาจุดว่าเตยันแดงกงไม่จอมมาตื้อเสียอยู่ปอเนี่ยอยู่ไม่จอมมาจอจันเนี่ยว่าย้อนเดือว่าชาจงตู้นะอยู่จึงมันจอแล้วว่าก้าวงกุ้ยแล้วว่าเท่าเนี่ยอยู่เจ้าท้องยังน้อยเป๊ะจุดจีเต่าเดียวเป๊ะจุดเต่ารู้ว่ารู้นะขี้เป๊ะกับเต่าเลยเป๊ะจุดเต่ากอเขาเนี่ยด้านซึ่งอยู่นรกขอนเจ้าเนี่ยปลาเนอะเป๊ะจุดเต่าหล่อนะนี่จุดเป้านะเจ้ากับจีปังเตี้ยปังเตี้ยกับเป๊ะดีเดี๋ยวรู้เนี่ยจอนี่ยังโยงกอเป๊ะเจี๊ยนอเทียกับเป๊ะดีเดี๋ยวจอนเด็กออกมาเป๊ะถุนยุปิญญาเทียไอ้กับเป๊ะดีเดี๋ยวรู้ว่ารู้ว่าไม่เป๊ะขี้ถุนนองนอเทียเอ็บกับเป๊ะเต่าปลาหล่อนเนาะยื้อเชียเนาะกูอย่างอีหรือขอนอกแก๊กแก๊งเจ็บเป็นมดเสานะไก่เชียปอนหนึ่งก็ช่วงอีปอนหนึ่งก็ปล้องไก่เชียเป๊ะเขียดีอีอย่าลิตุนองวัวตาดีลัวรู้วัดลัวลัวรู้วัดลัวตูนช่อเป๊ะเขียดีเปล่าเราเนาะยื้อเชียเอเม่เป๊ะดีรู้ย่อมันเอาไปตัวเกิดนตาจีว่าจุดตัวหลอกกาเป้ถึงจุดปีนทอเป้จะติดจุดทอเป้ตัวจีนตัวจีเต้หนังเกยีตัวตัวป้าเป้เลยเจเป้ตัวดีเกี่ยหล่อย้อยยื้อเชียยื้อเพ่งเลยเห็นไหมแต่ว่าชีวิตของมันตัวเป้น่ะมันเศร้ากันเนาะจะไปมันจอดเจน่ะ
cá chi mu cha bi tu khe ngó ya tu thứ biết thảo ba chú chi tê gì cá chi lo lèng biết thế kế sau nè là thảo ba chú nhện cho lù nọ cho lù là mu chè ya ở bên ở chỉ dọn được tàu mỏ ở bên thì ở tàu là mu nhau trộn cái xà nhau như phèn gì cái gì chỉ ba chú ba bé gì bé nên nó đi nó khó ba chú tiền ya nên nó tôi sợ tiếc sợ tông chùa nó chỉ to hung gấp khó ba chú chết tháo ba chú ba đâu tu tu nọ tháo ba chú ba đâu yêu tu khen tháo ba chú ba đâu yêu chơi nâng ba tên nâng sang chơi ba luôn địa tê ba đâu chọn chơi ô hậu lửng mình tàu lên tàu tất chỉ bé mới cho chỉ cả ô xin này nhở giờ này sao hậu lửng mà ô hậu lửng mà nâng gặp lốc sông mòn trên này ô chỉ ta liệu tất chỉ mình này chỉ cả ô này nhở tất khó tiêu yêu khó hậu lửng yêu chẳng có lửng tu ô đâu yêu thiên này nhở